হযরতে আমেনায় কইন, "এ পৃথিবীর মানুষ, আমি আমেনার গর্ভ তনে আমার বাচ্চা মুহাম্মদ যে সময় দুনিয়াইত আইলা, ই সময় দুনিয়ার কুনু সাধারণ বাচ্চার মতো রক্ত মাখা শরীর লইয়া আইলা না, পাক পবিত্র অবস্থায় জমিনো আইলা।" নবীজির ফুফু হযরতে সুফিয়া কইন, বাচ্চাটারে দেখিয়া অবাক অইলাম। অর্থাৎ মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়াইত আইবার সময় আমি সামনে আছলাম, আমার মন চাইছিল যে বাচ্চারে গোসল দেওয়াইমু, ছেলে অইছইন না মেয়ে অইছইন দেখার ইচ্ছা করমু, কিন্তু আমি অবাক অইগেলাম, শরীলর মাঝে কুনু নাপাক তো নাইও, এই জমিনর একটা ধুলি বালি কুনু শরীলর মাঝে নাই। গায়েবী আওয়াজ আইলো, "সুফিয়া গো, নিজরে বেহুদা কষ্ট দেওয়াত যাইও না গো সুফিয়া। আল্লায় তার পেয়ারা হাবিবরে জান্নাতি নহরর জান্নাতি পানির মাঝে আল্লায় গোসল দেওয়াইয়া নবীরে পবিত্র বানাইয়া জমিনো পাঠাইছে।" ই নবীরে আল্লায় পবিত্র করিয়া দুনিয়াইত পাঠাইছে। এ পৃথিবীর মানুষ, আমি আমার ঘরর ভিতরে বই থাকছি, অউ সময় গভীর রাত্রিতে আমার ঘরর উপরর দিক তনে, ছাদর দিক তনে এমন সুঠাম দেহি, এমন লম্বা লম্বা সুন্দর সুন্দর এক একজন মহিলা আমার ঘরো আগমন করলা। আমি এরার বায় চাইয়া চিন্তিত অইলাম, মক্কাত ই জাত মহিলা আমি কুনুদিন দেখছি না, ইয়াসরিবো এমন মহিলা কুনুদিন দেখছি না। এই এলাকার কুনু মহিলা নায়, এরা ই বংশর, ই এলাকার কুনু মহিলা নায়। আবার এরার কাপড়ে প্রমাণ দের এরা দূরইরও কুনু মহিলা নায়, কারণ মরুভূমির দেশ, কেউ যুদি দূর তনে সফর করিয়া কাপড় ময়লা অইযায়, বালু লাগিয়া কাপড় ময়লা অইযায়, কিন্তু এরার কাপড়েদি চাইয়া দেখা যায় খুব সুন্দর সুন্দর কাপড়, বুঝা যায় খুব কান্দা তনে আইছইন। আমি তারার দিকে অবাক অইয়া চাই থাকলাম, তারার দিকে যেমনিতেই আমি অবাক অইয়া দৃষ্টি রাখলাম, তখন তারার মধ্য অইতে একজনে আমারে জবাব দিলা, "আমেনা গো, ও মা, তুমি আমরা দেখিয়া চিন্তিত অইও না, অবাক অইও না গো মা। আমরা ই মক্কার কুনু সাধারণ মহিলা নায়, আমরা ই দুনিয়ার সাধারণ কুনু মহিলা নায়। মাগো, তুমার পেটর ভিতরে সাইয়্যিদুল মুরসালিন, নবী কামলিওয়ালা রহমতুল্লিল আলামিনরে আল্লায় আমানত রাখছইন। আর অউ নবীর আগমন দুনিয়াইত অইবার সময় অইগেছে। মাগো, দুনিয়ার কুনু মায় সন্তান জন্ম দিবার সময় দাত্রী মহিলা অকলে দায়ী বেটিন্তে আইয়া সাহায্য করইন। আল্লায় তুমি মা আমেনারে সাহায্য করার লাগি জান্নাত তনে আমরারে তুমার সাহায্যর লাগি পাঠাইয়া দিছো।" السلام عليكم ورحمة الله. إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن سيدنا ونبينا وحبيبنا وشفيعنا ومولانا محمدا عبده ورسوله، صلى الله عليه وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وأما بنعمة ربك فحدث. وقال تعالى: خلق الإنسان من صلصال كالفخار. وخلق الجان من مارج من نار. فبأي آلاء ربكما تكذبان؟ সাদাকাল্লাহুল আযীম। إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم وعلى آل سيدنا. মহব্বতে পড়ি, اللهم صل سيدنا مولانا وعلى آل سيدنا. إن نلت يا ريح الصبا يوما إلى أرض الحرم، بلغ سلامي روضة فيها النبي المحترم. اللهم صل على وعلى آل سيدنا. أنت الشفيع الذي ترجى شفاعته، يا رسول الله. أنت الشفيع الذي ترجى شفاعته على الصراط إذا ما زلت القدم. اللهم صل على স্পিকার আর বাড়বো না। স্পিকার একটু বাড়াও। سيدنا। যেই নবীকে একবার দেখলে দুজখ হারাম হয়ে যায়, আমার নবীজিকে একবার দেখলে জান্নাত ওয়াজিব হয়ে যায়। اللهم صل مولانا محمد وعلى آل سيدنا. ঐতিহ্যবাহী কুলাউড়া থানার সুনামধন্য এলাকা, সুশিক্ষিত এলাকা, ঐতিহ্যবাহী কাদিপুর বাগমতপুর জামে মসজিদ প্রাঙ্গণে এলাকার ধর্মপ্রাণ মুসলমান, বিশেষত মুরব্বিয়ান একরামদের আন্তরিক সহযোগিতায় যুব সমাজের উদ্যোগে আজকের এই জান্নাতি মুবারক মাহফিল, পবিত্র ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি সাল্লাম উদযাপন উপলক্ষে আজকের এই জান্নাতি মাহফিলের শ্রদ্ধাভাজন সভাপতি মুআজ্জাজ হযরত উলামা একরাম, শ্রদ্ধেয় মুরব্বিয়ান একরাম, যুবক ভাইয়াইন, অত্র এলাকার ধর্মপ্রাণ মুসলমান বন্ধুরা, ছাত্র ভাইয়েরা, পর্দার অন্তরালে পর্দানিশীন আমার মা ও বোনেরা, পরওয়ারদিগারে আলম আল্লাহ রাব্বুল ইজ্জতর কুদরতি দরবারো লাখো কোটি শুকরিয়া, যে আল্লায় দয়া করিয়া, মায়া করিয়া, মেহেরবানি করিয়া খানায়ে কাবা বায়তুল্লাহ শরীফর অংশ মসজিদর ভিতরে পবিত্র ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাহফিলো হাজিরি দেওয়ার তৌফিক দিছে। মন খুশি করি কই আলহামদুলিল্লাহ। আমার ভাই অকল, বন্ধু অকল, হযরত উলামা একরাম অকলে অত্যন্ত গুরুত্বপূর্ণ আলোচনা রাখছইন। আমি গুনাগারে বড় আশা করিয়া কোরআনে পাক তনে দুই টুকরা আয়াতে কারিমা তিলাওয়াত করছি। আল্লাহর গেছে তৌফিক ভিক্ষা চাইমু, আল্লায় গুলামরে এমন দুই চাইরটা কথা কওয়ার সুযোগ করিয়া দিতা, যে কথাগুলা আপনার আর আমার বাস্তব জীবনে কিছুটা অইলেও কাজো লাগানির সুযোগ অয়। আজকে যেভাবে আল্লায় আমরারে মায়া করিয়া আল্লাহর ঘরো হাজিরি দেওয়ার সুযোগ করিয়া দিছইন, কিয়ামতর কঠিন দিন আল্লায় যেন নবীজির কাফেলাত আমরা সব ভাইয়াইন্তরে একখানো করিয়া আল্লাহর হাবিবর লগে জান্নাতি হিসাবে কবুল করইন, কউক্কা আমিন। সম্মানিত হাজিরিন, মিলাদুন্নবীর মাহফিলো আইয়া খুশি না বেজার? আমি আশা করমু আমার মাত বুঝতে অসুবিধা অইতো নায়, এটা জবাব দিতে অইবো। কারণ ওয়াজ তো মূলত বুঝার বিষয়, না কিতা? না ওয়াজ জুশর বিষয়, কোনটা? জি, ওয়াজ অইলো বুঝার লাগি, বুঝতাম কেনে? আমলর লাগি। আমল কেনে? নেকির লাগি। নেকি কেনে? আল্লাহরে খুশ করার লাগি। মাতইন না? আল্লাহ খুশ অইলে কিতা অইবো? বুলে, আল্লায় হয়তো আমারে খুশি অইয়া জান্নাতি হিসাবে কবুল করবা। কউক্কা আমিন। জান্নাতো যাইতে অইলে আল্লাহরে খুশ করিয়া যাইতে অইবো। নেকির পাহাড় দিয়া জান্নাতো যাওয়া যাইতো নায়, যুদি আল্লাহর দয়া না লাগে। মাতউক্কা। আল্লাহর দয়া ছাড়া জান্নাতো যাওয়ার কুনু সুযোগ নাই। আর আল্লাহর দয়া পাইতে অইলে আল্লাহর রেজামন্দি হাসিলর উদ্দেশ্যে যেতা কাজ, যেগুলা আল্লায় তার হাবিবর মাধ্যমে আমরারে হুকুম দিছইন, ইগুলারে পালন করা লাগবো। ঠিক নি না ঠিক নায়? অতএব নেকির মাহফিলো আইবার উদ্দেশ্য প্রথমত আমরার থাকতে অইবো যে আল্লাহর গুলামির জিন্দেগিত ইখানরে আল্লায় কবুল করতা, আর সাথে সাথে নেক আমলর উদ্দেশ্যে আমরা কথাগুলা হুনার সুযোগ অইতো। কারণ যুদি আপনে কথা বুঝইন না, তাইলে তো আমল করার কথা নায়। কারণ অনেক জিনিস আছে আনা বুঝিয়া করলে ইটা হিতে বিপরীত অইবো। মাতউক্কা। নামাজ অইলো সর্বোত্তম ইবাদত, নামাজ অইলো আফজল ইবাদত, না কিতা? কিন্তু নামাজ যুদি আপনে না বুঝিয়া আন্দাজে পড়াত লাগি যাইন, তে অনেক সময় নামাজে নেকি না অইয়া গুনা অইবো। না মানতা নায়? ফজরর নামাজ চাইর রেকাত, এখন যুদি কেউ আনা বুঝিয়া আইয়া একলগে চাইর রেকাত পড়িলায়, তে অইছে তো? মাতউক্কা। দিনর মাঝে তিন টাইম আছে নামাজ পড়া নিষেধ। দিনো প্রতিদিন তিন টাইম নামাজ নিষেধ। সূর্য উঠার সময় 23 মিনিট, সূর্য ডুবার সময় 23 মিনিট, সূর্য মাথার উপরে থাকা অবস্থায় 23 মিনিট। কুনু আলিম সাব অকলরে জিকাইন যেন। মাত বুঝাইতে পারছি নি? ই টাইমে নামাজ পড়া ঠিক নায়। এখন যুদি আপনে ই তিনো টাইমে রেগুলার নামাজ পড়ইন, নামাজ অইবো নি? মাতউক্কা। বছরর মাঝে 5 দিন রোজা রাখা নিষেধ। মাতলা না? দুই ঈদে 2 দিন, আইয়ামে তাশরিকর 3 দিন রোজা রাখা, কউক্কা রোজা রাখা। এখন যুদি আপনে ইলা মুসল্লি বনি যাইন, বুলে, "না, ঈদর দিনও খেছিমু চাচা রোজা", নেকি অইবো নি? মাতলা না। এটা বুঝার দরকার। যুদি বুঝি আমল করইন, তে আমল ছুটো অইলেও নেকি অইবো। আনা বুঝিয়া করাত গেলে নেকির বদলা উল্টা গলাত লাগতো পারে, ঠিক নি? এরদায় আমি আশা করমু আপনারা আমার কথা বুঝতা, আল্লায় তৌফিক দিতা, কউক্কা আমিন। মিলাদুন্নবীর মাহফিলো বইয়া খুশি না বেজার? কেনে? এক কথায় শেষ, ই মাহফিল অইলো আমার নবীর শানর মাহফিল। সুবহানাল্লাহ কইন না? নবীর শান হুনলে নবীর উম্মতর ভালা লাগবো না খারাপ লাগবো? নবীর প্রশংসা হুনলে উম্মতর ভিতরে মজা লাগে না বাদ লাগে? জি, খারাপ লাগে না ভালা লাগে? কষ্ট লাগে না আরাম লাগে? নবীর শান হুনলে কষ্ট লাগে না আরাম লাগে? ভালা করি বুঝইন যান। আপনারার ভালা লাগবো, আর ইবলিশ শয়তানর ভিতরে খালি তীর হামাইলে যেলা কষ্ট পায়, অলা তীরর লাখান কষ্ট অয়। কারণ সবর গেছে তো সব জিনিস মজা নায়। বেটার তাপ অইছে আইজ এক সপ্তাহ ধরি, তারে নিয়া যুদি খসি ভুনা করি খাবাইন, এর বাদেও কইবো তিত্তা লাগের মুখ। আসলে খসি তিত্তাইন না মুখও তিত্তা। ওখান মনো থাকে। এরদায় আল্লার হাবিবর শান হুনলে ইমানদারর ইমান তাজা অয়। সুবহানাল্লাহ। নবীজির শান হুনলে ইমানদারর, কউক্কা, ইমানদারর ইমান তাজা অয়, ইমানদারর ইমান তাজা অয়। নবীজির শান হুনলে নফল ইবাদতির সওয়াব মিলে। সুবহানাল্লাহ। নবীজির শান হুনলে নবীর মহব্বত বাড়ে, নবীর শান হুনলে নবীর প্রতি ভালোবাসা জন্মে। আর দুনিয়ার এক নিয়ম অইলো, যে যারে ভালোবাসে সে তারে অনুসরণ করে। কউক্কা ছোট্ট বন্ধু অকলে আমার লগে কথা কন, যে যারে ভালোবাসে সে তারে অনুসরণ করে। কউক্কা, যে যারে ভালা পায় হে তারে অনুসরণ করে। যে প্লেয়াররে যে প্লেয়ারে ভালা পায়, হউ প্লেয়ারর অনুসরণ করে। যে গায়করে যে গায়কে ভালা পায়, হি গায়কর অনুসরণ করে। যে হুজুররে যে হুজুরে ভালা পাইন, হউ হুজুররে অনুসরণ করে। মাত্তা নায় আপনারা? অলা নায় নি? আমরার দেশো সবে কিতা ফুলতলি সাবর লেনে ওয়াজ করইন নি? এক একজনর এক এক জাতর লেন, কেনে বুলে যেইন যেবায়দি আছইন, তাইন অউ লাইনো গেছিরা। হাছা নায় নি? ইটা এক কথা, যে যারে ভালা পাইন, তানরে অনুসরণ করে। কথা ঠিক নি না ঠিক না? সম্মানিত হাজিরিন, মনো থাকে জানো, নবীরে যুদি ভালা পাই, তাইলে আমি নবীরে অনুসরণ করমু। আর নবীরে যে অনুসরণ করলো, হে যেন আল্লারে অনুসরণ করলো, আর আল্লার গুলামি যে করলো, তার ঠিকানা জান্নাত। বড় করি কইতা নায়, সুবহানাল্লাহ। আল্লার গুলামি যেইন করইন, এন ঠিকানা কুন জাগাত? কউক্কা, কুন জাগাত? আমরা জান্নাতি অইতাম চাই নি? মাতউক্কা। মাশাআল্লাহ। ইটা মিলাদুন্নবীর মাহফিলো আইলে খুশি লাগে কেনে? এই মাহফিলটা অইলো খুশির মাহফিল। কউক্কা, এই মাহফিলটা কিতার মাহফিল? অউ ব্যানারেদি চাইয়া যুদি আমি মাতাত লাগি, তাইলে আমার মাত মোটামুটি হয়তো সময় আর কথায় মিলাইতাম পারি। ই ব্যানারো চাইরটা শব্দ লেখা আছে, আপনারা ভালা করি খেয়াল করউক। পবিত্র এক শব্দ, ঈদ এক শব্দ, মিলাদ এক শব্দ, নবী সাল্লাল্লাহু আলাইহি সাল্লাম আরেক শব্দ। মাত বুঝাইতে পারছি নি? পবিত্র এক শব্দ, ঈদ এক শব্দ, মিলাদ এক শব্দ, নবী সাল্লাল্লাহু আলাইহি সাল্লাম আরেক শব্দ। চাইরোটা শব্দ সমন্বয়ে গিয়া একটা বাক্য অইছে, পবিত্র ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি সাল্লাম। তাইলে এই মাহফিলটা খুশির মাহফিল কেনে কইলাম? এই চাইরোটা শব্দরে যুদি আমরা ভাঙ্গিয়া কওয়াত যাই, তাইলে এর মাঝে বেশি ফোকাস পায়, সবচেয়ে বেশি প্রকাশ পায় যে জিনিস, ই জিনিসটা অইলো নবীর আগমনে আমরা খুশি করি। জুরে কইন সুবহানাল্লাহ। কথাখান সত্য নি সাব? মাতউক্কা ভাই, কথাখান সত্য নি? পবিত্র, পবিত্র, পবিত্র শব্দটারে আমরার ভাষায় যুদি আমরা কই যে পাক পবিত্র, অপবিত্রতা তনে যেইন নিজরে পাক সাফ করইন, এনরে কই পবিত্র, না কিতা? পবিত্র কার নামর পিছনে বা কার উদ্দেশ্যে পবিত্র শব্দ ব্যবহার? এক কথায় জবাব, নবী সাল্লাল্লাহু আলাইহি সাল্লাম পবিত্র। জুরে কউক্কা সুবহানাল্লাহ। আমি জিকাইতাম চাইয়ার, আমরার নবীজি পবিত্র না অপবিত্র? না, ইখান বড় করি কইতে অইবো। আমরার নবী পবিত্র না অপবিত্র? আমরার নবীর উপরে আল্লায় যে কুরআন নাজিল করছইন, ইখান পবিত্র না অপবিত্র? ইটা মনো থাকে জানো। আল্লার রসুল সাল্লাল্লাহু আলাইহি সাল্লামর পাওর বুড়ি আঙ্গুল মুবারকর নখ মুবারক তনে শুরু করিয়া চুল মুবারক পর্যন্ত, নবীজির পেশাব পায়খানা তনে শুরু করিয়া ঘাম মুবারক পর্যন্ত, নবীজির রক্ত মুবারক তনে শুরু করিয়া থুথু মুবারক পর্যন্ত প্রত্যেকটা জিনিস পবিত্র। বাবা ভাই, জুরে কইতে অইবো সুবহানাল্লাহ। যদি ইখান আপনে মানিলাইন, তাইলে আপনার পবিত্র নবীর শানো লেখলে অসুবিধা নাই। মাতউক্কা। আর যেইন ইখান মানতা নায়, এই নবীর শানো পবিত্র মানতা নায়, মানি তাইন নবীরে পাক পবিত্র মানিয়া নিতে রাজি নায়। এরদায় আমরা কথায় কথায় কই, রসুলে পাক। ভাই, কিছু কইতায়? বারে যেরা আছইন, আপনারা দয়া করি আইতা ভিতরে। হিনো বইয়া কষ্ট করবা, আপনারা মসজিদর ভিতরে তশরিফ আনুক। কিছু জাগা আছে এখনো, পারলে ভিতরে তশরিফ আনুক। সম্মানিত হাজিরিন, রাসূলে পাক সাল্লাল্লাহু আলাইহি সাল্লাম। দয়া করি শব্দটা একবার আমরা সবে জবান খুলিয়া কই, রাসূলে, কউক্কা একবার, রাসূলে পাক সাল্লাল্লাহু আলাইহি সাল্লাম। আমরার নবী সাল্লাল্লাহু আলাইহি সাল্লাম, আমরার রসুল, আমরার নবীজি পাক না নাপাক? মাতউক্কা। জুরে কউক্কা। আমরার নবীজির কুনু ব্যাপার নাপাক আছে নি? মাতউক্কা, আছে নি? বরং আমার নবীর লগে যেতা জিনিস কান্দা লইছে, ইতা জিনিসও আল্লায় নবীর উছিলায় পাক বানাইয়া দিলাইছে। আমার নবীজির কদম মুবারক জমিনো লাগছে, আল্লায় কিয়ামত পর্যন্ত ইখানরে রিয়াদুল জান্নাত, জান্নাতর টুকরা বানাইয়া দিলাইছে। মাত বুঝরা নি? আমার নবীজির লগে যে কাপড় মুবারক লাগছে, এই কাপড় ইখান নবীজির উছিলায় গিয়া জান্নাতি কাপড় বনি গেছে। এইভাবে নবী সাল্লাল্লাহু আলাইহি সাল্লামর প্রত্যেকটা জিনিস পাক। সুবহানাল্লাহ। আমরা মিলাদ শরীফো শের পড়ি, "مخزن اسرار سینہ، علم و حکمت کا خزینہ।" এর বাদে কিতা কই? "عطر سے بہتر پسینہ۔" ইয়া রাসূলুল্লাহ, দুনিয়ার সব আতরর চেয়ে আপনে নবীর ঘাম মোবারক এর চেয়ে উত্তম। বড় করি কউক্কা সুবহানাল্লাহ। ইখান হাছা না মিছা? ভিতরে যুদি কিরমিয়ে কামড়ায় তে ইখান হুনলে খালি কল্লা জড়াইবে। কিন্তু নবীর সাহাবীরে জিকাউক্কা, নবীর সাহাবী অকলে কইন, আল্লার হাবিব যে রাস্তা বাদি আটিয়া যাইতা, 3 দিন পর্যন্ত ই রাস্তার মাঝে মেশকে আম্বরর ঘ্রাণ পয়দা অইযিত। আব্দুল আহাদে নায়, আপনে দুনিয়ার যে কুনু বেটায় পৃথিবী বিখ্যাত কুনু সেন্ট আতর লাগাইয়া যুদি এক রাস্তা বাদি যাইন, 1 মিনিট বাদে ই রাস্তার মাঝে কেউ গিয়ার ঘ্রাণ রাণ পাইবো নি? আমার নবীজিয়ে কিচ্ছু না মাখিয়া এমনিতেই রাস্তা বাদি আটিয়া গেলে 3 দিন পর্যন্ত মেশকে আম্বরর ঘ্রাণ পয়দা অইযিত। ই কুন নবী? বুলে, যে নবী মার পেটো থাকা অবস্থায় নবীর মা আমেনার শরীর তনে যে ঘ্রাণ পয়দা অইছিল, গোটা মক্কা শহরটারে ই ঘ্রাণে মোহিত করিলাইছিল। বড় করি কউক্কা, আল্লাহু আকবার। ইলা বউত বর্ণনা আছে যে হযরতে আমেনার উপরে বউত আপত্তি আইছে, বউতে তানরে অনেক কথাবার্তা কইছইন। এমনকি আব্দুল মুত্তালিব সাবর গেছে অভিযোগ গেছে, "ও আব্দুল মুত্তালিব, আপনার ছেলে আব্দুল্লাহ জমিনো নাই, একজন বিধবা মহিলা অইয়া তাইন এমন সুগন্ধি ব্যবহার করা উচিত নায়, আপনার বৌমা এমন সুগন্ধি কেনে ব্যবহার করইন?" এই কথাখান আব্দুল মুত্তালিবে যখন মা আমেনারে কইছলা, "মাগো, তুমার কারণে আমি মানষর মুখে কথা হুনা লাগের।" হযরতে আমেনা কইছলা, "আব্বাজান, আপনে আমারে দোষারোপ করবা কেনে? ই ঘ্রাণ তো আমি দুনিয়ার কুনু ঘ্রাণ লাগাই না, দুনিয়ার কুনু আতর লাগাই না, দুনিয়ার কুনু সেন্ট ব্যবহার করি না। ওগো আমার আব্বাজান, আপনে তো খানায়ে কাবার মুতওয়াল্লি, আপনে বিশ্বাস করউক্কা, যেই দিন তনে আমার বাচ্চা মোহাম্মদ আমার পেটো আইছইন, অউ দিন তনে আমার পেট তনে আল্লায় মেশকে আম্বরর ঘ্রাণ জগতো পয়দা করিয়া।" এই তো ই নবী, অউ নবী, যে নবী রাস্তা বাদি আটিয়া গেলেও ঘ্রাণ পয়দা অইতো। ই নবী পাক না নাপাক? এ মোল্লা বেটায় নু ওয়াজে উঠিয়া কইছে, কয়, "নবীর মুখে দুর্গন্ধ আছিল, এরদায় জিব্রাইল আইয়া কইছইন, নবী মিসওয়াক করউক্কা।" আব্দুল্লাহ দে বানাইয়া করিক না। অউ নু আছইন ইন্টারনেট চালাওরা গোষ্ঠী, জিকাও। ইতার রেকর্ড আমি অসংখ্যবার আমি দেখাইছি মোবাইলো। আমি মোবাইলো দেখাইছি, প্রয়োজনে আমারে অনো বওয়াইয়া চ্যালেঞ্জ করউক্কা আপনে, আমি দেখাইতে বাধ্য। আপনারার গেছে বড় মোবাইল আছে, আপনে এখন টিপা মারউক্কা, মোল্লায় কিলা করিয়া আমারা গাট্টা সেফটা মোল্লা। মসজিদর মিম্বরো বইয়া, ওয়াজর মঞ্চো বইয়া কর, নবীর মুখে দুর্গন্ধ ছিল, তাই জিব্রাইল এসে বলেছেন, "আপনি মানবীয় কারণে আপনার মুখে দুর্গন্ধ, আপনি মিসওয়াক করে দুর্গন্ধ সরান।" নাউজুবিল্লাহ, জুরে কইতা নায় বা মুসলমান? আশা করি কই ইমান রইছে নি মোল্লা? লেকিন আব্দুল্লাহ আদর ফতুয়া নি? জি না। অনো যুদি থাকে আমার পীর মুর্শিদ ফুলতলি সাবর খুতবা অখান বার করিয়া আনো, অখানর মাঝে ফতোয়া আনছইন, পৃথিবী বিখ্যাত ফতোয়ার কিতাব আল আশবাহু ওয়ান নাজায়ের তনে, আল আশবাহু ওয়ান নাজায়ের তনে ফতোয়া আনছইন যে যুদি আমার নবী সাল্লাল্লাহু আলাইহি সাল্লামর ব্যাপারে নবীজির ঘাম মোবারক, নবীজির চুল মোবারক, নবীজির পেশাব মোবারক, নবীজির হাত মোবারক, নবীজির যে কুনু একটা অঙ্গ প্রত্যঙ্গরে নিয়া যুদি কুনু মানষে যুদি এনকার করিয়া কইলা যে নবীর অকটা অলা আছিল, এনকার করিয়া যুদি হে প্রতিপন্ন করার লাগি যুদি কইলায়, ফাকাদ কাফার, সাথে সাথে ইগু ইমানদারির গণ্ডি তনে বার অইযিবো। নাউজুবিল্লাহ কইতা নায় নি? তাইলে যেগিয়ে নবীর মুখো দুর্গন্ধ কইছে, ইগুর ইমান আছে তো? অগুরে নু আরবার আনি আমরার দেশর মানষে মুরুগ জবো করিয়া খাবায়। এ দূর, বুলা এন্ডাও খাবাইস না ইগুরে। ইগুরে বুলা এন্ডা খাবানিও ক্ষতি, কারণ বুলা এন্ডা রানতে অইলেও কিছু মশলা তেল নষ্ট অইবো। মাতো মুসলমান, ঠিক নি না ঠিক না? আল্লার রসুল পাক না নাপাক? আত তুলিয়া কও, আমরার নবীজি পাক না নাপাক? কুনু সন্দেহ আছে নি? কুনু সন্দেহ আছে নি? নবীজির থুথু মুবারক পাক না নাপাক? নবীজির ঘাম মুবারক পাক না নাপাক? আমার নবীজির সবটা পাক। সুবহানাল্লাহ। দুনিয়ার মানষে রক্ত খাওয়া হারাম, রক্ত খাওয়া হারাম। আমার নবীজির রক্ত খাইলিছইন, আল্লার নবীয়ে তানরে জান্নাতর ঘোষণা দিলাইছইন। দুনিয়ার মানষর পেশাব কেউ খাইতো নায়, নবীজির পেশাব মোবারক পান করিলাইছইন ভুলে। মনর মাঝে আইছে নবীর কথা হুনিয়া যে পেশাব খাইছি। নবীয়ে কইন, চিন্তা করিও না, আমি নবীর পেশাব তুমার পেটো গেছে, তুমার লাগি আল্লায় দুজখর আগুন হারাম করিয়া দিলে। ই নবীর কথা হুনলে খুশি লাগে না? না, খুব কষ্ট লাগে। মাতইন না। হায় রে হায়, আল্লার হাবিবর উম্মত আল্লায় আমরারে বানাইছইন। সুবহানাল্লাহ। ইটা আল্লার দয়া নি না দয়া নায়? ও সাব অকল, আইজ যেলা আপনারা কুলাউড়ার বাগমতপুর মসজিদ না কিতা? জি। বাগমতপুর মসজিদো আমরা বইয়া মনো মাহফিল করিয়ার। আমার তো দিলে ডাকের, ও মহাসাব ভিতরে তশরিফ আনুক্কা, আপনারা ভিতরে আইউক্কা, অনো আইউক্কা, সামনে আইউক্কা, ও মহাসাব অনো আইউক্কা, অনো আইউক্কা, অনো একটা চেয়ার দেও বা, পারলে সুবিধা অইলে দেও বা, সুবিধা অয়। সম্মানিত হাজিরিন, রাসূলে আকরাম সাল্লাল্লাহু আলাইহি সাল্লামর উম্মত হিসাবে আমরা বিশ্বাস করি, কিয়ামতর ময়দানো আল্লার কোর্টো এক বিচার আল্লায় টাঙ্গাইবা নি বা সাব? একটু আগুয়ে বউক্কা, সাল্লাল্লাহু আলা সাইয়্যিদিনা মাওলানা ওয়া আলা আলিহি ওয়া মহব্বতে পড়ি পড়ি আগুয়ে, সাল্লাল্লাহু আলা, সাল্লাল্লাহু, সাল্লাল্লাহু আলা মুহাম্মদ। মুহাম্মাদুন সাইয়্যিদুল কাউনাইন ওয়াস সাকালাইন ওয়াল ফারিকাইন মিন উরবিন ওয়া মিন আজামি। সাল্লাল্লাহু, সাল্লাল্লাহু, সাল্লাল্লাহু আলা, সাল্লাল্লাহু। আইজ যেলা আমরা ই মসজিদো বইয়া মাহফিল করিয়ার, আল্লায় হাশরর ময়দান যেদিন টাঙ্গাইবা গো ভাই, এদিন গোটা সৃষ্টি জগতর সমস্ত মানবরে লইয়া, সমস্ত মানুষরে লইয়া প্রোগ্রাম অইবো, ইখান বিশ্বাস করইন নি? মাতউক্কা। কুরআন শরীফো তো ভুরি ভুরি প্রমাণ আল্লায় রাখছইন, "কাইফা তাকফুরুনা বিল্লাহি ওয়া কুনতুম আমওয়াতান ফাআহইয়াকুম সুম্মা ইউমীতুকুম সুম্মা ইউহয়ীকুম সুম্মা ইলাইহি।" এর বাদে, "মিনহা খলাকনাকুম ওয়া ফিহা নুঈদুকুম ওয়া মিনহা নুখরিজুকুম তারাতান।" বিভিন্ন আয়াতে প্রমাণ করে হাশরর ময়দানো আমরা সব একদিন উঠা লাগবো। মাত্তা না সাব? ই বিশ্বাস আমরা করি তো? আপনারারে জিগাইলে তো আশা করি খুব সুজা এক জবাব দিবা। হাশরর ময়দান আল্লায় কেনে টাঙ্গাইবা? বুলে বিচার করার লাগি। মাতউক্কা। মালিকি ইয়াও, মালিকি ইয়াও। এর অর্থ কিতা? শেষ বিচার দিনের মালিক কে? আমরা তো জানি আল্লাহ বিচারক। আমার বড় বেড়া লাগে, বেজার অইন না জানো, বালা করি কথাখান বুঝইন জানো। আমার বড় বেড়া লাগে আখলর মাঝে, জানি না কিতার লাগি আমি বেড়াত পড়ি। আমরা তো জানি আল্লায় বিচার করবা, কিন্তু আল্লায় বিচার করতে অইলে ইনো গিয়া জমাইয়া ই নেকি বুদ্ধি ওজন আর এনরে অবায় তুলার, এনরে অবায় নেওয়া, এন নেকি দেখার, হেন অতা দেখা, ইতা সারা বিরিং না করিয়া আল্লায় তো এমনেউ তো কইলতা পারতা, "তুই দুজখি দুজখো যা, তুমি বেহেস্তি বেহেস্তো যাও।" আল্লার ই ক্ষমতা আছে নি না নাই? মাতউক্কা। আরো একটু পিছন তনে যাইতো গিয়া বিষয়টা ক্লিয়ার অইবো। উলামায়ে হজরত অকলে আমার ভুল অইলে হজরতরা শুধরাই দিন যান। আমরা যেন অনো বইছি, ইনর মাঝে কে বেহেস্তি, কে দুজখি, কেউ জানা না থাকলেও আল্লার জানা আছে। মাতউক্কা চাও। ই বিশ্বাস তো আমরা আছে। এর মাঝে তো কিরামান কাতিবিন দুইজন দুই কান্দো আছইন তো। মাত্তা নায়? নেকি বদি লেখার লাগি দুইজন আছইন। যেইন নেকি লেখরা তো লেখরা, যেইন বদি লেখরা তো লেখরা, এরার লেখা একদিন বন্ধ অইবো। যেদিন বন্ধ অই যাইবো, নিশ্চয় এরার গণনা করিয়া তো একটা হিসাব অইবো। মাত্তা নায়? অঙ্ক করিয়া একটা হিসাব অইবো তো। হিসাব অওয়ার বাদে তো প্রমাণ অইযিবো, যুদি নেকি একটা বলান অয়, তাইলে তো এইন জান্নাতি, আর যুদি গুনা বলান অয়, তাইলে তো এইন জাহান্নামি। মাতউক্কা। তাইলে তো মনে করলাম যে ইবায় তো আল্লায় তো বালাউ জানইন, এর বাদেও ইবা হিসাব, মাত্তা নায় আপনারা? কউক্কা হিসাব। এর বাদে কবরো গেলাম, কবরো যাওয়ার বাদে পরীক্ষা আরো একটা অইবো। প্রশ্ন তিনটা করা অইবো, পাস অইগেলে পাস, আর ফেইল অইগেলে ফেইল। হাওখানো প্রমাণ অইযিবো, যুদি আমি বেহেস্তি অইয়া থাকি, তাইলে আমি বেহেস্তি, দুজখি অইয়া থাকলে আমি দুজখি। বুঝার লাগি আমি ভাঙ্গিয়ার কথাখানে। এর বাদে নবীজিয়ে ফরমাইছইন, ময়দানে মাশরো আল্লায় মানষর ডাইন আতো আমলনামা দিবা, বাউ আতো আমলনামা দিবা। কুরআন শরীফর বর্ণনা অনুযায়ী জান্নাতি অইয়া থাকলে তান ডাইন আতো আমলনামা, আর জাহান্নামি অইয়া থাকলে বাউ আতো আমলনামা। না কিতা? খুব সহজে আমারে জবাব দেইন যেন। জান্নাতি অকলর চেহারা ফর অইযিবো, আলোকিত অইযিবো, উজ্জ্বল অইযিবো, আর জাহান্নামি অকলর চেহারা মলিন অইযাইবো। তাইলে এতটা বিষয় যখন প্রমাণিত যে কে জান্নাতি, কে জাহান্নামি, এর বাদে আরবার বিচারর কাঠগড়াত খাড়া করার দরকার আছে নি? বুঝিয়া জবাব দেউক্কা। ইনো আরবার নেকি বদি ওজন কি? তে ই হাজার হাজার নায়, লাখ লাখ বছর ময়দানে মাশরো খাটানির দরকার কি? আপনারা কইবা এক কথা, আর আমার লাগি দিবো উল্টা। কিতা? লে আমি যুদি কওয়াত যাই, তে কুনাকুনি এক কথাউ কইমু। ময়দানে মাশরর ই কুটি কুটি মানুষর সামনে, সমস্ত আদম সন্তান, নবী রসুল পয়গাম্বর সবর সামনে আল্লায় এই হাজার হাজার বছর অতিবাহিত করবা একটাই উদ্দেশ্য, কিয়ামতর ময়দানো তান পেয়ারা হাবিব সাল্লাল্লাহু আলাইহি সাল্লামর শান, মান, মর্যাদার প্রকাশ আল্লায় ঘটাইবা। না বাবা, ইয়ান জুরে কইতে অইবো, সুবহানাল্লাহ। আমার কথাখান বুঝিয়া তাইলে জবাব দেইন যেন। আজকে আমরা যে বিষয়গুলা লইয়া অনেকটা মনোকষ্টর কারণ অইযাই, মোবাইল আন্দাজ আছে। গতকালকে দেখাইলো আমার গাড়িত উঠিয়ারলে আমার লগে যে মেসাব থাকইন, মসজিদর ভিতরে জুতা দি ইটাইটি করিয়া মাইরও চলে। গতকালকে দেখছি, গতকালকে। তো সারায় মিলাইয়া গিয়া আমরার মেসাব অকলে ইলা কারবার আমরা করা শুরু করছি, যে কারবারগুলায় অনেক সময় আমার মনে হয় শয়তানেও দেখি আতর তালি দেয় আর কয়, "মামু, তুমরা আমরার চেয়েও আরো আগুয়াই গেছো।" এরদায় এই ফিতনার জামানাত মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর যে মাহফিল আপনে করছইন, ইগু যেমনি ভাবে দুনিয়ার এক উত্তম মাহফিল, ঠিক সাথে সাথে অখানো অস্বীকার করার সুযোগ নাই যে বর্তমানে এই বিষয়টা বড় এক বিতর্কিত বিষয় সমাজো অইগেছে। কথা ঠিক নি বা চাও? ইগু লইয়া যথেষ্ট ভুল বুঝাবুঝি আর ফিতনা ছড়ানি অর নি না অর না? এই কারণে আমি কইছি যে আপনারা বিষয়টা ভালা করি আপনারার জবান দি আমি পড়ানি লইছি। পবিত্র এক শব্দ, দয়া করি কউক্কা কিতা? ই পবিত্রটা কার পিছনে লাগাইল? রাসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লাম। আমি এক কথায় জবাব পাইছি যে আপনারা ইখান স্বীকার করছইন, আমার নবীজি পাক পবিত্র, এতে কুনু সন্দেহ আছে নি? একবার তা কষ্ট অয় না, আত তুলিয়া দেখাউক্কা, আমার নবীজি পবিত্র, এতে কুনু সন্দেহ আছে নি? তাইলে নবীর শানর পিছে পবিত্র শব্দ লাগানি ঠিক আছে? মাতউক্কা? ঠিক আছে, মাশাআল্লাহ। ঈদ আর এক শব্দ। ঈদ শব্দটারে আমরা সাধারণত যে অর্থে ধরিয়া নেই, ইটা অইলো খুশি, খুশি প্রকাশ করা, আনন্দ প্রকাশ করা। তবে মনো রাখার বিষয়, আনন্দ করার মাঝে দুইটা পথ আছে। একটা আনন্দ আছে, যে আনন্দে আপনারে আল্লার নাফরমান বানাইয়া জাহান্নামি বানাইবো, শয়তানরে খুশ করাইবো। আরেকটা আনন্দ আছে, যে আনন্দে আপনে নিজেও আনন্দিত অইবা, আল্লার রসুলও খুশি অইবা, বিনিময়ে আল্লা আপনার উপরে খুশি অইয়া জান্নাতর দ্বার খুলিয়া দিলাইবা। তাইলে বুঝা গেল আনন্দ অওয়ার মাঝে, খুশি অওয়ার মাঝে দুইটা পথ আছে। বাস্তবতার খাতিরে যুদি কই, যুদি আপনার ভাই, আপনার ছেলে, আপনার বাচ্চার যুদি বৎসরান্তে যুদি আপনে বাচ্চার জন্মদিন পালন করইন, অবশ্যই বর্তমান রীতি নীতি অনুযায়ী যে বাটে যেভাবে জন্মদিন বা বার্থডে পালন করা হয়, নিঃসন্দেহে এই জন্মদিন বা বার্থডে পালন করাটা খ্রিস্টান অকলর অনুসরণ ছাড়া আর কিচ্ছু নায়। 100 বার স্বীকার করতে অইবো, মোমবাতি জ্বালাইয়া, কেক কাটিয়া, দেশি বিদেশি মেহমান অকল আনিয়া, হারলে যুদি বালা পয়সা আলা অইন তাইলে ডিজে পার্টি দিয়া। অনে মুরব্বিয়ে বুঝরা না, কিন্তু জোয়ান অকলে ঠিকউ বুঝে। ডিজে পার্টি দিয়া, গান বাজনা বাজাইয়া, তালে বেতালে জুইতে বেজুইতে জোয়ান জোয়ান্নি নেখান অইয়া, বেফরদামি করিয়া, গুনার কাম করিয়া, বার্থডে নামে জন্মদিন পালন করয়। ওয়াল্লাহে, ইগু অইলো সুজাসুজি এক কথা, ইহুদি খ্রিস্টানর অনুসরণ। ইটা কইতে অইবো, ঠিক নি না? ঠিক না? ইটা কুনু মুসলমানর বাচ্চার দ্বারা করা কুনু সময়ও সম্ভব। যেইনু করবা, ইন ইহুদি খ্রিস্টানরে অনুসরণ করছে। কারণ ই প্রত্যেকটা কাজ নাজাইজ, প্রত্যেকটা কাজ হারাম, কবিরা গুনার পর্যায়ে। দুঃখজনক অইলেও সত্য, এতটুকু বুঝানির বাদেও যুদি আপনার ভিতরে খুব শখ জাগে যে আপনে বার্থডে পালন করতা, বাচ্চার জন্মদিন পালন করতা, কিতা অইছে? বলে, "মেয়াসাব, গত এক বছর বাচ্চাগুর গেছে বউত বেমারে আজারে, তিনবার নিমোনিয়া অইয়া সিলেট মেডিকেল ভর্তি করিয়া বউত কষ্ট করিয়া বাঁচিছে।" বালা করতায় রে পুত, 100 বার করিলে ইতা তুমার পুয়ার জন্মদিন পালন যুদি জানেও কয়, তে আমি পরামর্শ দিমু, বাবা, আল্লায় তৌফিক দিছে, পারলে গরু একটা জবো করো, আর অত্র এলাকার যত এতিম মিসকিন গরিব দুঃখী মানুষ যেরা 1 কেজি গরু গুস আনিয়া লইয়া খাইতো পারের না, অতা এতিম অকলরে বালা করি পারলে পেট ভরিয়া খাবাইয়া, এরা দিয়া পারলে এক দোয়া দুরুদ করাও যে, "আল্লাহ, বাচ্চাগুরে তুমি হায়াত দেও, ভবিষ্যতে নেকগার দিনদার বানাইয়া আমার বাচ্চাগুরে নেকি দি ইয়াদ করনেওয়ালা হিসাবে জমিনো বাঁচাইয়া রাখি।" মাতইন না সাব অয়। যুদি ইখান সম্ভব না অয় বাবা, তে অন্তত পক্ষে নিজর ঘরো নিজর বাচ্চাগুরে লইয়া তিনবার কুলহু আল্লাহ পড়িয়া, দুরুদ শরীফ পড়িয়া, নিজর বউ বাচ্চা লইয়া আল্লার গেছে নমাজ পড়িয়া একটু কান্দাকাটি করো যে, "আল্লাহ, বউত সুখে দুঃখে একটা বছর কাটাইছো, আমার বাচ্চাগুরে নেক হায়াত দেও, ভবিষ্যৎ জীবনখান তুমার দিনর পথর পথিক হিসাবে কবুল করো।" ইতা বাদ দিয়া হিতার লগ ধরলে কেনে রে, ও কপাল পুড়া? কেক দিল অর্ডার, হিগুর উপরে লেখা, "happy birthday to you, টুন্ডার ঘরর টুন্ডা।" মাতইন না? বাস্তবতা যেখান, স্বীকার করউক্কা ইখান। মোমবাতি আনবো এক 32টা লইয়া, বেলুন আনবো জাতে বেজাতে আর এক 40টা লইয়া। এর মাঝে ইগুরে হাজাই উজাইয়া, ইগুরে দিয়া কেক কাটানিত লাগিয়া সবে খুব মনোযোগ সহকারে তসবি পড়ইন। তো সব তো জানা আছে, এটা ভিতরে ভিতরে কুল্লা জানা। জানা ইগুরে দি চাক্কু দিয়া কাটাত লাগিয়া সবে খুব মনোযোগ দিয়া ইগু পড়ইন। আর পড়িয়া আতর তালি দিয়া একে অইন্যর মুখো কেক তুলিয়া দিরা। যেগে যেগুরে কেক তুলিয়া খাবার, ই পুরুষর সামনে ই মহিলা যাওয়াও কুনু সময় ইসলামে সমর্থন করে না। মাতইন না? এই যে প্রকাশ্য গুনার কাম, জিনার কাম দিয়া এই অনুষ্ঠান পালন করছইন, ইটা জায়েজ না নাজায়েজ? মাতউক্কা, জায়েজ না নাজায়েজ? সুতরাং মনো রাখতে অইবো, আপনে খুশি করতে গিয়া যে পন্থা অবলম্বন করছইন, ই পন্থা আদৌ কুনু সময় আল্লাহ খুশি অইতা নায়, বরং শয়তান খুশি অইবো। আল্লায় মাফ করউক, আমরা ইতা তনে আল্লায় হেফাজত করতা কউক্কা, আমিন। বড় দুঃখ লাগে, আমরার সমাজটা কুন দিকে যায়। হাছা করি কউক্কা, গায়ে হলুদর বিরুদ্ধে ই জমিনো কইতে কম কইছি না, কিন্তু গায়ে হলুদ বন্ধ অইছে কয়টা? যেগে ওয়াজর লিডিং করে, তার বিয়াতো দেখা যায় হেউ আগে ফাল দে। ইলাও চলের কত, ইলা আছে না নাই? আফসোস। এ কারণে মনো রাখার দরকার, রাসূলে পাক সাল্লাল্লাহু আলাইহি সাল্লামর জমিনো তশরিফ আনা কেন্দ্র করিয়া, নবীজি দুনিয়াত আইছইন এই বিষয়টারে কেন্দ্র করিয়া, যদি আপনে খুশি করার ইচ্ছা থাকে, আপনে নবীজির পন্থারে অবলম্বন করউক্কা, আল্লার গুলামির জিন্দেগির ভিতরে থাকিয়া আল্লার রসুলর আদর্শ মতো যুদি আপনে ই খুশিটারে জাহির করইন, মনো রাখইন যেন হয়তো কিয়ামতর ময়দানো আপনার নাজাতর এক ওসিলা অইতে পারে। আর না হয় আপনে ই খুশি জাহির করতে গিয়া যুদি ইসলাম পরিপন্থী, নাউজুবিল্লাহ, নাপাক কুনু কাজ দিয়া, নাজায়েজ কুনু কাম দিয়া যুদি সুন্দর সাইনবোর্ড লাগাইয়া যুদি আপনে মিলাদুন্নবী পালন করইন, ইটা আপনারে শেষ পর্যন্ত অপমানিত করিয়া, বেইজ্জত করিয়া জাহান্নামর প্রতীক বানাইব। কেনে কইলাম? আজকে আমরা বড় কঠিন এক পথর মাঝে, বড় কঠিন এক সময় পার করিয়ার। পবিত্র ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাহফিলরে কেন্দ্র করিয়া আমরা সমাজত যথেষ্ট বিভ্রান্তি, যথেষ্ট নাজাইজ নাফরমানি কাজ অকল মিলাদুন্নবীর নামে বাজারো চালু অইগেছে। আপনারা জানইন কি না জানি না, তবে আমি কিছু জানি, আমি কিছু জানি। ইদানিং আমরার দেশো মিলাদুন্নবী বার অইছে, যদিও সিলেট না, সিলেট ছাড়া, মাশাআল্লাহ, সিলেট, বৃহত্তর সিলেটর ভিতরে আইজ পর্যন্ত পাইছি না, সিলেট ছাড়া। ইলা মিলাদুন্নবীর অনুষ্ঠান আছে, মিলাদুন্নবীর অনুষ্ঠানো বড় বড় স্পিকার লইয়া গাড়িত উঠছইন, বেটাইন বেটিন ডুল ডফকি লইয়া মিলাদুন্নবীর প্রোগ্রাম কররা তাইন। বুঝিয়া জবাব দেইন যান। মিলাদুন্নবীর প্রোগ্রাম কররা, বালা কথা। মিলাদুন্নবীর অনুষ্ঠানো দেখা যায়, ই টেবিল তনে আরো বড় টেবিলর লাখান কেক এগু কাটিয়া, অউ টেবিলর কেকর উপরে লেখা, "Happy birthday to you Muhammad সাল্লাল্লাহু আলাইহি সাল্লাম।" অতা কইয়া, কেক কাটিয়া, আতর তালি দিয়া, নাফরমানি গুনার কাম দিয়া মিলাদুন্নবী উদযাপন কররা। বালা করি কথা নাই সমঝউক্কা। মিলাদুন্নবীর র‍্যালি দিতা বালা কথা, আমরাও র‍্যালি দিছি, লাখর উপরে মানুষ অইছইন সিলেট র‍্যালিত। কিন্তু আমরার পীর ও মুর্শিদ ফুলতলি সাবর আওলাদ সহ বিজ্ঞ উলামা হজরত অকল আছলা, আল্লার বউত মকবুল বন্দা অকল আছলা, কিন্তু আমরা কেউর লাগি র‍্যালিত বিশেষ কুনু গাড়িরে ফুল দিয়া আলাদা হাজাইছি না। আর গাড়ির মাঝে কুনু গাট্টা সাবরে, কুনু সেফটা হুজুররে, আর কুনু হুরু হুজুর আর বড় হুজুররে কেউরে তুলিয়া তানরে মালা দিয়া আর ফুল দিয়া ইটাইছি না, "বাবা তুমি এগিয়ে চলো, আমরা আছি তোমার পাশে।" ইতাত আমরার র‍্যালিত নাই, আমি চ্যালেঞ্জ করিয়ার বিষয়টা। কিন্তু আমরার দেশর র‍্যালির নামে ইলা ভন্ড অকলরে ফুলর মালা দিয়া র‍্যালির মাঝে দেখা যায় নবীর শান বাদ দিয়া খালি বাবার শান গাওয়াত শোনা যায়। তাইলে মিলাদুন্নবীর নামে যুদি এই ধরনর কাজ অইয়া থাকে, ইগুলার লগে আমরার কুনু সম্পর্ক আছে নি? মাততে অইবো, আছে নি? এরদায় মনো রাখইন জানো, ই খুশিটা একমাত্র আল্লারে খুশি করার লাগি নবীর আগমনরে উদ্দেশ্য করিয়া খুশি। ই খুশির প্রত্যেকটা কাজ অইতো অইবো আল্লাহ, আল্লার রসুলরে খুশি করা। এই কারণে আমারে কেউ ব্যক্তিগত হউক আর মাহফিল হউক, যুদি জিকাইন যে আমরার মিলাদুন্নবীর প্রধানত কাজ কয়টা, আমি কই, বন্ধু, মনে কইলে ধরউক্কা ছয়টা, না হয় ধরউক্কা সাতটা। যুদি ছয়টা ধরইন, তাইলে অউটারও সুন্দর সমাধান। সাতটা যুদি ধরইন মিলাদুন্নবীর কাজ, অউটারও সুন্দর সমাধান আছে। দেখইন জানো মনে মনে মিলাইয়া আব্দুল আহাদর কথায় আর কাজে মিল আছে নি? মিল যুদি থাকে না, তে কানো ধরিয়া অন্তনে বিদায় করিয়া দেওয়ার দরকার। বলে, মিছা মাততাম কেনে? কথাখান বুঝাইতে পারছি নি? কুনু চিন্তা করইন না জানো। আমার কথায় আর কাজে মিল থাকে না, আমারে কানো ধরিয়া জুত্তা দি বাড়িয়া বিদায় করমু, কুনু আপত্তি নাই। কথায় কাজে মিল থাকতো। মিলাদুন্নবীর মাহফিল, এই মাহফিল হউক, সিলেট হউক, যে কুনু জাগাত হউক, যুদি পবিত্র ঈদে মিলাদুন্নবীর মাহফিল আমরা আয়োজন করিয়া থাকি, তাইলে এক নম্বরে পবিত্র মিলাদুন্নবীর মাহফিলো আমরা নিজেরা পাক পবিত্রতা হাসিল করার চেষ্টা করি। ইনো কুনটায় পাইছে? ফোনাই যেগুরে ঠাট্টা করি বন্ধ করিলা, আমারও গুরু তো গলার টিপা মারি বন্ধ করিলিছি। সরকার আরম্ভ অইগেলো অখানে। নবীর শানো মাতিয়ার ইনো, ফোন অগু জরুরি না নবীর শান জরুরি? না, আমি চা খাই না অইছে। কথা লক্ষ্য করউক্কা, কারণ ইটা মাতে ফেতনায়। কথারে বালা করি সমঝিয়া যাউক্কা, কাইলকে গিয়া কুলাউড়ার বাজারো গিয়া আন্দাজে কুন্টাইয়া আব্দুল আহাদর মুরা মুর্দা কবর তনে তুলিবা এসে। বালা করি সমঝউক্কা কথা। আমরা পবিত্র ঈদে মিলাদুন্নবী করতে গিয়া এক নম্বর যে কাম করি, ইটা অইলো নিজেরা পয়লা পাক পবিত্র অইয়া অনুষ্ঠানো শরিক অই। পাক পবিত্র, অজু করি, গোসল করি, জরুরত অইলে গোসল করি, না পারলে অজু করি। বুঝিয়া জবাব দেউক্কা, অনো যে মাহফিলো আপনারা আইছইন, কয়জন নাপাক অবস্থায় আইয়া হাজির অইছইন? ইলা একজন আছইন নি? যুদি আপনার অজু নাও থাকে, আপনার শরীর যুদি পাক পবিত্র থাকে, আপনে শরিক অইগেছইন, অসুবিধা নাই। অজু থাকলে আপনার দুরুদর ফজিলত, আপনার জিকির আজকারর ফজিলতর মান মর্যাদা আল্লায় বাড়াইয়া দিবো। অতএব আপনার শরীর পবিত্র আছে, আলহামদুলিল্লাহ, আপনে শরিক অইছইন। আমার বুঝমতো নাপাক অবস্থায় কেউ মিলাদুন্নবী, মিলাদ শরীফর মাহফিলো শরিক অইন না, অইন না। এর বাদেও যদি কেউ অয়, ইটা তার ব্যক্তিগত ব্যাপার। আমরা মানষরে কইয়া দেই, মিলাদুন্নবীর মাহফিলো আপনে পাক পবিত্র অইয়া শরিক অইন জানো, বিশেষ করি অজুখান পড়িয়া। আপনারারে জিকাইতাম চাইমু, অজু করা কি ইসলামর ভিতরর কাম না ইসলামর বারার কাম? পুরা কইতে অইবো। ইটা বালা কাম না খারাপ কাম? উম্মতে মোহাম্মদীর জীবনে অজু একটা গুরুত্বপূর্ণ বিষয় নি না বিষয় নায়? ই অজুর কারণে কিয়ামতর ময়দানো উম্মতে মোহাম্মদীর গুনাগার অকলরে রসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লামে কুটি কুটি মানষর মাঝখানে আলাদা করিয়া নবীজিয়ে তান উম্মতরে একমাত্র অজুর কারণে তারার অজুর স্থানগুলা বিজলির মতো চমকাইবো। আর এই দৃশ্য দেখিয়া নবীজিয়ে কুটি কুটি মানষর মাঝখানে আগলাইয়া জান্নাতো পৌঁছাইয়া দিবো। তাইলে মিলাদুন্নবীর 1 লম্বর কাম যুদি অজু ধরি, তাইলে ই কাজটা বালা না খারাপ? মাতউক্কা। শরীয়তর ভিতরে না বারা? বালা করি জুয়াব দেইন জানো বুঝিয়া। মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাহফিলর 2 লম্বর কাজ পবিত্র কুরআন শরীফর তিলাওয়াত। সুবহানাল্লাহ কউক্কা। আমি খুব সংক্ষেপে মাতিয়ার সাব অকল। মিলাদুন্নবীর 2 লম্বর কাম অইলো তিলাওয়াতে কুরআন। রাসূলে আকরাম সাল্লাল্লাহু আলাইহি সাল্লামে ফরমাইন, "আফদালুল ইবাদাতে তিলাওয়াতিল কুরআন।" দুনিয়ার মাঝে যত নফল ইবাদত আছে, তার মধ্যে সর্বশ্রেষ্ঠ ইবাদত অইলো কুরআন শরীফর তিলাওয়াত। আপনারার ই মাহফিল শুরু অইছে, কুরআন শরীফ দি শুরু অইছে না বাউল গান দি শুরু অইছে? নিশ্চয় কুরআন শরীফ দি শুরু অইছে। কুলাউড়াত অউক্কা আর সিলেট অউক্কা, যেনউ আপনারা মিলাদুন্নবীর মাহফিল করইন, যেনউ শুরু করইন, কিতা দি শুরু করইন? কুরআন শরীফ তিলাওয়াত দি। আর কুরআন শরীফ তিলাওয়াত তো অউ কালামে পাক, যে কালাম তিলাওয়াত করলে সাথে সাথে 10টা নেকি, খালি আপনার নেকি নায়, যত ইমানদার মুমিন মুসলমানে দিলর কান দিয়া হুনবো, তিলাওয়াত করনেওয়ালার যত নেকি, শুননেওয়ালার সমান নেকি। তাইলে মিলাদুন্নবীর 2 লম্বর কাম কিতা? কউক্কা, তিলাওয়াতে কুরআন। জুরে কউক্কা, কিতা? নাজাইজ নায় তো? মাত্তা নায়, নাজাইজ নায় তো? শরীয়তর ভিতরে না বারা কাম? ইটা আমরার বালা নি? কউক্কা, মুসলমানর বালা ইবাদত নি? 3 লম্বর কাম কিতা? দুরুদ শরীফ পড়া। মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাহফিলর 3 লম্বর কাজ অইলো দুরুদ শরীফ পড়া। দুরুদ শরীফ পড়তে গিয়া আমরার সমাজো যথেষ্ট ফিতনা আছে। কেউ তাইন আনাইয়া, বিনাইয়া, লম্বাইয়া, বাট্টিয়া কত নমুনায় দুরুদ পড়ইন। আর বিশেষ করি আমরার সিলেট যুদি আফ্রিকা, চায়না তনে হায়ারি কুনু হুজুর আইন, তে তান দুরুদর ঠেলায় সারা মুসল্লি অকল জালের জুলে কারবার চলে। এখন শুদ্ধ আর কি শুদ্ধ না, ইতাত না, খালি চালাও, অউ চালাইরা খালি। আমি অনুরোধ করমু, দুরুদ পড়তে দুইটা জিনিস খেয়াল রাখবা। 1 লম্বরে আপনে শুদ্ধ অইতো খেয়াল থাকতে অইবো। এতে আপনে যে কুনু দুরুদ পড়উক্কা, আল্লাহুম্মা সাল্লি আলা মুহাম্মদ, অথবা আল্লাহুম্মা বারিক আলা মুহাম্মদ, অথবা আপনে সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, যে দুরুদ আপনে পড়বা, শুদ্ধ করি পড়বা। আমার কথাখান পরিষ্কার অইছে নি? দয়া করি মাতউক্কা, পরিষ্কার অইছে নি? যুদি দুরুদ শুদ্ধ করি পড়ইন, তাইলে সাথে সাথে 10টা নেকি। দুরুদ যুদি শুদ্ধ করি পড়ইন, 10টা নেকি পাইবা, 10টা গুনা কাট অইবো, মর্যাদারে আল্লায় 10 গুণ বাড়াইয়া দিবো। দুরুদ পড়বা, মরা দিলরে আল্লায় জিন্দা করবা। দুরুদ শরীফর আমল করবা, অভাব অনটনরে আল্লায় দূর করি দিবা। দুরুদ শরীফ বেশি বেশি পড়বা, মক্কা মদিনার জিয়ারত নসিব অইবো। দুরুদ শরীফ বেশি বেশি পড়বা, ইজ্জতর জীবন আল্লায় নসিব করবো। দুরুদ শরীফ বেশি বেশি পড়বা, জিয়ারতে রসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লামর দিদার স্বপ্ন যুগে নসিব অইবো। দুরুদ শরীফ বেশি বেশি পড়বা, মউতর সময় ইমান নসিব অইবো। দুরুদ শরীফ বেশি বেশি পড়বা, কবরো গিয়া নবীর লগে সহজে পরিচয় অইবো। দুরুদ শরীফ বেশি আমলনামাত লইয়া যাইবা, হাশরর ময়দানো নবীজির অতটা কান্দাত থাকবা, আল্লার রসুলর সুপারিশে অত আগে আগে জান্নাতো পৌঁছিবা। দুরুদ শরীফ বালা কাম না খারাপ কাম? এক কথায় জবাব, ইন্নাল্লাহা ওয়া মালাইকাতাহু ইউসাল্লুনা আলান নাবি, ইয়া আইয়ুহাল্লাযীনা আমানু। সাল্লু আলাইহি। রাসূলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মত হিসাবে আমরা বিশ্বাস করি, আল্লায় তান হাবিব সাল্লাল্লাহু আলাইহি সাল্লামর উপরে ফিরিস্তা অকল লইয়া দিনে রাইতে আল্লায় তান হাবিবর শান মান মর্যাদার আলোচনা করইন, দুরুদ পড়ইন। আর আল্লায় ঘোষণা করছইন, "ও ইমানদার অকল, তুমিতাইনও আমার নবীর উপরে দুরুদ পড়ো।" তাইলে দুরুদ পড়া আমরার বালা কাম নি না বাদ কাম? উম্মতে মুহাম্মদীর নেক আমলর মাঝে ইটা আছে নি? তাইলে মিলাদুন নবীর 3 নম্বর কাম কিতা? আপনারা না মাতলে আমি কথা বন্ধ করিলিমু সাব। জবাব দেউক্কা, মিলাদুন নবীর 3 নম্বর কাম কিতা? দুরুদ পড়া। ইটা শরীয়তর ভিতরে না বারা? 4 নম্বর যেটা, ইটা আমি কয়েক মিনিটর লাগি আপাতত স্থগিত রাখলাম। 5 নম্বরটা আপনারারে কইরাম। মাতইন না যান দয়া করি। 5 নম্বর কাজ কিতা? বুলে, মিলাদুন নবীর 5 নম্বর কাজ অইলো দোয়া করা। আল্লার ওয়াস্তে কউক্কা, মিলাদুন নবীর 5 নম্বর কাজ কিতা? দোয়া করা। উম্মতে মুহাম্মদীরে আল্লায় হুকুম করছইন নি? কউক্কা, দোয়া আমরার উম্মতে মুহাম্মদীর মুসলমানর লাগি দোয়া আছে নি? দোয়ার বিষয় কুরআন শরীফো আছে নি? দোয়া করা জায়েজ নি? মাততা না, জায়েজ নি? ربنا ظلمنا، ربنا آتنا، ربنا هب لنا، ربنا ولإخواننا الذين، ربنا لا تزغ قلوبنا، ربنا اغفر لي ولوالدي، ইতা যত রব্বানা, রব্বানা, রব্বানা আছে, ইতা সারা কুরআন শরীফো আছে নি? জুরে কইতে অইবো, আছে নি? ই দোয়া ইগুলা আছে নি? ادعوني أستجب لكم, আল্লায় কইছইন, তুমরা আমার গেছে চাও, তুমরা আমার গেছে দোয়া করো, আমি আল্লায় তুমরার চাওয়ারে পূরণ করিয়া দিমু। তাইলে আল্লার গেছে চাইবার কথা কইছইন কে? আমরা আল্লার গেছে চাই, কার গেছে চাই? আমরা কুনু লেমটা বাবা, সেপ্টা বাবা, উল্টা বাবা, লাম্বা বাবা, কেউর গেছে চাই না তো। চাই কার গেছে? জুরে কউক্কা, কার গেছে? তাইলে দোয়া করমু কার গেছে? ওই এক কথা শেষ। আল্লার গেছে দোয়া করতে কুনু আপত্তি আছে নি? ইসলামর ভিতরে দোয়া আছে নি? মক্কা শরীফ যেইন 7 লাখ টেকা খরচ করিয়া হজো যাইন, কিতার লাগি যাইন? কউক্কা, দোয়ার লাগি। অনে জিকাউক্কা আলিম অকলরে, সারাটা সফরো খালি দোয়া। সারাটা সফরো কিতা? তোয়াফ করতেও দোয়া, সাই করতেও দোয়া, দৌড়িতেও দোয়া। মক্কা শরীফর বিভিন্ন এরিয়াত যত জাগাত যাইবা খালি দোয়া। আরে ভাই, কুনটায় পাইলো? খালি মাতে দেখি। আর মানুষ আওয়ার দরকার নাই, এরা বারা থাকুক্কা। কথাত বেড়া লাগি দি ভাই। যেরা বারা আইছইন আপনারা অনো বউক্কা, আল্লায় কবুল করতো। আমার কথায় রাগ করইন না জানো, আমার কথার জো ভাঙ্গাইন না জানো। আমি ধারাবাহিকভাবে ইখান বুঝাইয়া যাই, এর নাইলে ইতায় সমাজো ফেতনা ছড়ায়। হাছা না মিছা কউক্কা? কউক্কা, দোয়ার বিষয়টা ইসলামর বিধানর ভিতরে আছে নি? জুরে কউক্কা, আছে নি? শরীয়তো দোয়া বিষয়টা আছে নি? দোয়া করা কার হুকুম? তাইলে মিলাদুন নবীর 5 নম্বর কাম যদি দোয়া করা অইয়া থাকে, ইটা জায়েজ না নাজায়েজ? কুনু আপত্তি নাই তো? বালা করি বুঝইন জানো। মিলাদুন নবীর 6 নম্বর কাম কিতা? আল্লার ওয়াস্তে মানষর মেহমানদারি করা। জবাব দিবান দয়া করি, শব্দটা কিতা কইছি? কউক্কা জবান খুলিয়া, কিতা কইছি? কার ওয়াস্তে? আল্লার ওয়াস্তে মানষর মেহমানদারি করা। কুনু এলাকাত ইকটারে কয় শিন্নি, কুনু এলাকাত ই শব্দরে কয় তাবাররুক। জানি না মাত বুঝছইন কিনা। কুনু এলাকাত কয় শিন্নি, কুনু এলাকাত কয় তাবাররুক, কুনু এলাকাত কয় জিয়াফত, আবার কুনু এলাকাত কয় ইকটারে সাবিলিল্লাহ, আল্লার ওয়াস্তে খাবানি। মাত বুঝাইতাম পারছি না? তাইলে যদিও জিনিস একটা, নাম চাইরটা, মাত্তা নাই। যে একটা ডিম, ওটাও এন্ডা, যে একটা এন্ডা, ওগু মামলেট, যেগু মামলেট, ওগু সিলেট গেলে গু অমলেট। জিনিস কয়টা? মাত্তা নাই ভাই, জিনিস কয়টা? অমলেট যেগু মামলেট ওগু, মামলেট যেগু ডিম ওগু, ডিম যেগু এন্ডা ওগু। মাত বুঝছইন নি? যেগু সাবিলিল্লাহ, অউ ওগু অইলা জিয়াফত, যেগু জিয়াফত, অউ ওগু অইলা তাবাররুক, আর তাবাররুক যেগু ওগু অইয়া আপনারার গাউত অইলা শিন্নি। জানি না ভাই, আমার মাত বুঝইন কিনা? শিন্নি কি উদ্দেশ্যে আপনে করইন? বুলে, আল্লার ওয়াস্তে মানষর মেহমানদারি করি। দয়া করি কউক্কা, শব্দটা কিতা? আল্লার ওয়াস্তে খাবাইন। আপনারার গাউত আইলে ইকটারে শিন্নি কইয়া প্রচার করইন, মাতইন না? আরক গাউত গেলেগি ইকটারে তাবাররুক কইন, জি? আরবার আরক গাউত গেলেগি ইকটারে জিয়াফত কইন। আরবার মক্কা মদিনাত যুদি আপনে যাইন, তাইলে ইফতারর সময় অউক আর সেহরির সময় অউক আর এমনেউ অউক, যখন মানষরে দেয় তখন কয়, "সাবিলিল্লাহ, খাও আল্লার ওয়াস্তে।" আমার কথাখান বুঝাইতে পারছি নি? যুদি ই কথা আল্লার ওয়াস্তে এক কথা যুদি আমরা স্বীকার করি যে আপনারার কুলাউড়ার ই মসজিদো শিন্নি করছইন, বাগমতপুরর মসজিদো আল্লার ওয়াস্তে, কুনু বেটাগিরি মানষরে দেখানির লাগি নায়, ফেঞ্চুগঞ্জর মসজিদো শিন্নি করছইন আল্লার ওয়াস্তে, সিলেটর র‍্যালিত ইবার ছয়টা গরু শিন্নি করছইন আল্লার ওয়াস্তে, মানষর মেহমানদারি করার লাগি, মুমিন মুসলমান অকলরে মেহমানদারি করার লাগি, তাইলে ইগু কি নাজাইজ বন্ধু? মাত্তা নায় আপনার? ইগু খাইতে আপত্তি আছে? খাবাইতে আপত্তি আছে? কেনে? রাসুলে আকরাম সাল্লাল্লাহু আলাইহি সাল্লামে ফরমাইছইন, আমার উম্মতর, বালা উম্মতর দুইটা গুণ, এক গুণ অইলো আফশুস সালাম, সালামর প্রচলন বেশি বেশি অইবো। যারে দেখবো, চিনবো না চিনবো, হউক চিনছে নাইলে নাও চিনছে, পরিচিত অপরিচিত যারে দেখবো, "আসসালামু আলাইকুম।" ইটা উম্মতে মুহাম্মদীর একটা গুণ, নবীজিয়ে কইছে। সুবহানাল্লাহ কউক্কা। আরেকটা খাইছলত কিতা? "ওয়াতুতইমুত তাআম", বেশি বেশি করি মানষরে খাবাইবো। সুবহানাল্লাহ। ইটা খাবানিওয়ালা মানুষ, যেটা মানষে মানষর খিদমত করে, আল্লায় ইতার 14 সিঁড়ির বংশরে আল্লায় জমিনো উজালা করিয়া দিলায়। মাত বুঝরা নি? খাজা আব্দুল মুত্তালিবর বংশধর কিয়ামত পর্যন্ত আল্লায় উজালা করছে। খাজা আব্দুল মুত্তালিব নবীর দাদায় তৎকালীন পৃথিবীত যে সময় নবী দুনিয়াত আইছইন না, তখনও শত শত উট জবো করিয়া আল্লার ঘরর মেহমান অকলরে মেহমানদারি করাইছে। বড় করি কউক্কা সুবহানাল্লাহ। মাতখান বুঝাইতে পারছি নি? এটা দেখইন জানো, যেটা মানষে আল্লার ওয়াস্তে মানষরে মেহমানদারি করাইন, এরার বংশরে আল্লায় উজালা করিয়া দিলায়। সম্মানিত হাজিরিন, পরওয়ারদিগারে আলমর বড় মেহেরবানি, নবীজির এই কথা অনুযায়ী খাবানির অভ্যাস যুদি আমরা গড়িয়া তুলতাম পারি, তাইলে আমরার মানরে, সম্মানরে আল্লায় দুনিয়াইতো বাড়াইবা, আখেরাতো বাড়াইবা। কারণ নবীয়ে কইছইন, আমার উম্মতর শ্রেষ্ঠ উম্মতর গুণ অইলো মানষরে সালাম দিবো আর খাবাইবো। আমরার খাইছলত অইগেছে উল্টা। আমি অইগেছি কঞ্জিস এন্টারপ্রাইজ। মাতউক্কা। বাজারো হামাইলাম দুইজন চাইরজনর লগে হোটেলো, ডেইলি খালি মানষর পকেটেদি চাইয়া আমার দিন যায়। বিল দেওয়ার টাইমে খালি পকেটো আত হারায়, কয়, "ভাইসাব, আমি দিয়ার, কিওর দিতো?" দাঁতটা। মাতইন না রে বাসা। এই যে খাইছলত, ইটা বড় বাদ। এটা নবীজিয়ে ফরমাইছইন, রোজাদাররে ইফতার করাইও। রোজাদাররে আর না পারলে আধা কাপ, এক গ্লাস বা এক ফুটা পানি দিয়া ইফতার অউক, দুধ দি ইফতার অউক, একটা খেজুর দি ইফতার করাও। নবীজিয়ে ফরমাইছইন, রোজা রাখিয়া একজন মুমিন মুসলমানে যতখান সওয়াব, রোজাদাররে ইফতার করাইলে আল্লায় সমান সওয়াব আপনারে দান করইন। তে খাবানির ব্যাপারটা গুরুত্ব দেওয়ার দরকার নায়? মাত্তা নায়? কার নামে খাবাইতাম? আল্লার ওয়াস্তে। দয়া করি জুরে কউক্কা, কেতার লাগি খাবাইতাম? কুনু বেটাগিরির লাগি নায়। এরদায় শিন্নিত বাদশা যেখানো ফকির অখানো। মাতইন না কেনে বাসাও? শিন্নির ব্যাপার, বাদশার যে প্যাকেট, ফকিরর অউ প্যাকেট, কুনু বেশকম নাই। আমরা খাইছলত বাদ। যাই হোক, এই বিষয়টা ইসলামর ভিতরে আছে নি? মাত্তা নায়? শিন্নি হয়তো আমরা সমাজো আইয়া শিন্নি বদলিছে রে ভাই, কিন্তু নবীর জমানাত শিন্নি আছিল। লে শিন্নি কিতা? লে আসহাবে সুফফা, নবীর খান্দাত যেরা, যারার বাড়ি ঘর বিবি বাচ্চা আছলা না, রান্দার জাগা আছিল না, খাইবার জাগা আছিল না, নবীর ঘর তনে কিচ্ছু আইলে সবে বাটিয়া খাইতা। সুবহানাল্লাহ। নবীর ঘর তনে কিচ্ছু আইলে তারা বাটিয়া খাইতা। নবীয়ে আল্লার ওয়াস্তে তারারে দিতা, অগুলা তারা খাইতা। সুবহানাল্লাহ। সম্মানিত হাজিরিন, এই যে ছয়টা কাম কইলাম, এই 6 নম্বরটা কইলাম, ইগুর মাঝে নাজাইজ কিচ্ছু আছে নি? আচ্ছা, 7 নম্বর কাম, আমি কিন্তু 4 নম্বর ছাড়িয়া আইছি, অখান খিয়াল রাখুন যান। 7 নম্বর কাম অইলো, কুনু কুনু জাগাত আমরা র‍্যালি দেই মিলাদুন্নবীর নামে। আল্লার ওয়াস্তে শব্দটা কউক্কা, কিতা দেই? জুরে কউক্কা, কিতা দেই? আর ই র‍্যালিটার নাম দেই আমরা সাধারণত মুবারক র‍্যালি। দয়া করি শব্দটা কইবানি? কউক্কা, কিতা? মুবারক র‍্যালি। কারণ রাসূলে আকরাম, রাসূলে পাক সাল্লাল্লাহু আলাইহি সাল্লামর শানে, নবীজির মর্যাদারে সামনে রাখি আমরা মুবারক র‍্যালি দেই। সুবহানাল্লাহ। এই র‍্যালি, এই যে র‍্যালি দেই, এই র‍্যালির মাঝে আমরা যা গাই, একমাত্র নবীজির শান গাই। দয়া করি অউ কথাখান জোর গলায় আমার লগে কউক্কা, যা গাই কার উদ্দেশ্যে গাই? কউক্কা, নবীজির শান গাই। জোরে কউক্কা, কার শান গাই? ইনো কুনু বড় আব্বার নাম ধরিয়া মিছিল দেই না। মাতউক্কা, কুনু গাট্টা বাবার নাম ধরিয়া মিছিল উছিল দেই না। আমরা একমাত্র নবীর শান গাই। দয়া করি কউক্কা, কার শান গাই? তোরা দেখে যা আমেনা মায়ের কুলে, তোরা দেখে যা মধু পূর্ণিমারি শ্বেতা চাঁদ দুলে, যেন উষার কুলে রাঙা রবি দুলে, তোরা দেখে যা মায়ের কুলে, তোরা দেখে যা। ইগুলা আমরা গাইনি নবীর শানো। দয়া করি কউক্কা, কার শানো? ত্রিভুবনের প্রিয় মোহাম্মদ এলো রে দুনিয়ায়। দেখবি যদি আয়, আয় রে সাগর। ইগুলা কার শানো? কউক্কা, জোরে কউক্কা, কার শানো? সালাম সালাম নবী, সালাম সালাম, খুদার হাবিব লো হাজার সালাম। সালাম সালাম নবী, সালাম, খুদার হাবিব লো হাজার সালাম। ইগুলা কার শানো? না, একটা আমার শানো গাওর? মাতউক্কা। শামসুদ্দুহা আসসালাম, বদরুদ্দুজা আসসালাম, নুরুল হুদা আসসালাম। ইগুলা কার শানো? মাতউক্কা, কার শানো? অসুবিধা নাই তো? তালাআল বাদরু আলাইনা। ওয়াজাবাশ শুকরু আলাইনা মা দাআ। মাত বুঝাইতে পারছি? আশা করি আমি একলগে জবাব পাইমু। জবান খুলিয়া জবাব দেউক্কা চাইন, ইতা সারা মিলাইয়া কার শানো? আমার নবীজির শানো। জোরে কউক্কা, কার শানো? আমার নবীজির শানো। এই যে নবীর শানো আমরা গাইলাম, রাস্তাবাদি বারইয়া, রোডে রাস্তাবাদি আটি আটি, কেউর ভিতরে প্রশ্ন আইতো পারে, বুলে, "বারইতা কেনে, আটিতা কেনে?" বুলে, "আমরার মন চায়, আমরার মনে কয় যে আজকে যে নবীর আগমন অইছে বা ই মাসো যে নবীর আগমন অইছে, ই নবী কেবলমাত্র মানষর নবী নায়, এইন তামাম সৃষ্টিকুল কায়নাতর নবী। ই নবীরে আল্লায় গাছপালা, বৃক্ষলতা, মাটি, পাথর, আসমান, জমিন সবতার লাগি রহমত বানাইয়া দুনিয়াত পাঠাইছে।" মাত বুঝরানি সাব? অউ গিয়া আল্লার সৃষ্টির শ্রেষ্ঠ জাত, কুনতুম খায়রা উম্মাহ, উম্মতে মুহাম্মদী হিসাবে আল্লায় আমারে এই নবীর উম্মত বানাইছইন। আজকে আমি এই আগমনর মাসটারে স্বাগত জানাইয়া রাস্তায় রাস্তায়, পথে ঘাটে, বাড়িয়ে বাড়িয়ে, প্রত্যেকটা এলাকাত আমি আমার নবীর শান গাইয়া গোটা জগতরে আমার নবীর আগমনর খুশিত আমি শরিক করতাম চাই। এইভাবে সাহাবী অকলে, এইভাবে মদিনার মানষে আল্লার হাবিবর শানো, নবীজির শানো আটি আটি গাইয়া গাইয়া নবীর শান গাইছইন, এর প্রমাণ আছে নি না নাই? আত তুলিয়া কইতে অইবো, আছে নি না নাই? কুন দিন? বুলে, যেদিন নবীজি হিজরত করিয়া মক্কা তনে মদিনাত গেছলা। আর কুন দিন? বুলে, আল্লার কুটি কুটি ফিরিস্তা অকলে আমেনার কুলো যেদিন নবীজি তশরিফ আনছিলা, অউ দিন। নবী তো আমরার লাখান সাধারণ অবস্থায় দুনিয়াত আইছলা না নি সাব? অউ একজরা হুশ ঠিক করার লাগি তেড়া প্রশ্ন করলাম, জবাব দেউক্কা। আমরা যেলা সাধারণ অবস্থায় দুনিয়াত আইছি, নবী অলা দুনিয়াত সাধারণ অবস্থায় আইছলা? আমরার মার পেট তনে আওয়ার বাদে আমরার শরীলো রক্ত আছিল নি না আছিল না? আমরার শরীল নাপাক আছিল না পাক আছিল? এটা কবিয়ে বড় সুন্দর কইন। নূরের দরিয়ায় সিনান করায়ে, নিয়ে এলেন জিবরিল নবী আজম। মারহাবা মারহাবা এ কুল মুলুক, জপিতে লাগিল হরদম। পড়ে দুরুদ সালাম আলাইহি ওয়াসাল্লাম, পড়ে দুরুদ সালাম আলাইহি ওয়াসাল্লাম, নবীজির উপরে নূর নবী এলেন ভবেতে। পুলক এলো জাহানে, সাত আসমান জমিনে, খুশির ফুয়ারা জাগে রে। নূর নবী এলেন ভবেতে। সুবহানাল্লাহ। হযরতে আমেনায় কইন, এ পৃথিবীর মানুষ, আমি আমেনার গর্ভ তনে আমার বাচ্চা মুহাম্মদ যে সময় দুনিয়াত আইলা, ই সময় দুনিয়ার কুনু সাধারণ বাচ্চার মতো রক্ত মাখা শরীর লইয়া আইলা না, পাক পবিত্র অবস্থায় জমিনো আইলা। নবীজির ফুফু হযরতে সুফিয়া কইন, বাচ্চাটারে দেখিয়া অবাক অইলাম। অর্থাৎ মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়াত আইবার সময় আমি সামনে আছলাম, আমার মন চাইছিল যে বাচ্চারে গোসল দেওয়াইমু, ছেলে অইছইন না মেয়ে অইছইন দেখার ইচ্ছা করমু, কিন্তু আমি অবাক অইগেলাম, শরীলর মাঝে কুনু নাপাক তো নাইও, এই জমিনর একটা ধুলি বালি কুনু শরীলর মাঝে নাই। গায়েবী আওয়াজ আইলো, "সুফিয়া গো, নিজরে বেহুদা কষ্ট দেওয়াত যাইও না গো সুফিয়া। আল্লায় তার পেয়ারা হাবিবরে জান্নাতি নহরর জান্নাতি পানির মাঝে আল্লায় গোসল দেওয়াইয়া নবীরে পবিত্র বানাইয়া জমিনো পাঠাইছে।" ই নবীরে আল্লায় পবিত্র করিয়া দুনিয়াত পাঠাইছে। মাত বুঝরা নি? ই নবী আমরার লাখান তো দুনিয়াত আইছে। তাই মনো থাকে জানো। ও, 4 নম্বরে কাম তো ইয়াইছি, আপনারার মনো আছে কিনা ভুলি গেছি। কয়টা কইছি মিলাদুন্নবীর কারণ? সরি, মিলাদুন্নবীর মূল কাজ কয়টা কইছি? সাতটা। এর মাঝে কয় নম্বরটা ছাড়িয়া আইছি? 4 নম্বরটা ছাড়িয়া আইছি। কিতা? বলে, মিলাদুন্নবী, মিলাদ শরীফর 4 নম্বর কাম অইলো নবীর জন্ম বৃত্তান্ত আলোচনার হুনিয়া, নবীর জন্ম বৃত্তান্তর খবর হুনিয়া, নবীর জন্মকালীন আশ্চর্য অলৌকিক ঘটনাবলীর আলোচনা হুনিয়া, তখন আমরা মহব্বতে, শব্দটা কউক্কা কিতা? তখন আমরা মহব্বতে নবীর শানো খাড়া অইয়া নবীরে সালাম দেই। নবী আইছইন, নবী হাজির নাজির ইখান মনে করিয়া নায়, নবীর মহব্বতে, শব্দটা কউক্কা, নবীর মহব্বতে নবীরে খাড়া অইয়া সালাম দেই। আর সালাম দিতে গিয়াও যা কই, আও কুনু বাবার নাম লইয়া কই না, যা কই সারা নবীর শানো কই। মাত্তা নায় সাব। কেনে ই মাত ইখান আনলাম? আমরার দেশো ইদানিং নবীরে সালাম দেওয়াত গিয়া বউত বাবা অকলরেও সালাম দেওয়া শুরু অইগেছে। ঠিক না? ঠিক না? আমরার মিলাদ শরীফো নবীরে আমরা সালাম দেই, আর কেউরে? কউক্কা, আর কেউরে সালাম দেই না। আর সালাম দিতে গিয়া যা গাই, সারা নবীর শানো গাই। দয়া করি কউক্কা, যা গাই, জুরে কউক্কা, কার শানো? আর ই সময় আমরা নবী হাজির নাজির, নবী অনো আইছইন, আর আমরা নবীরে দেখিয়া সালাম দিয়ার, ইলা কিচ্ছু নাই। আমরা বিশ্বাস করি, আমরার সালাম, আমরার খবর, আমরার দুরুদ, আমরার এই অবস্থাটা আল্লায় নবীর সামনে ফিরিস্তা অকল দিয়া নিয়া পৌঁছাই দিবা। আল্লাহ চাহে তো, আল্লায় যুদি চাইন, রওজা শরীফ তনেও আমরার এই দৃশ্যখান নবীরে আল্লায় দেখাইবার ক্ষমতা আল্লার আছে নি না নাই? আত তুলিয়া কইতে অইবো, আত তুলিয়া কইতে, আছে নি না নাই? আল্লায় চাইলে দেখাইতা পারবা, কিন্তু আমরা কই না। মাতইন না রে বাসাবো। আল্লায় চাইলে দেখাইতা পারবা। সামান্য মোবাইল, ই মোবাইলে তো অইতো, অউ সেফটাটা লাগে, সেফটা মোবাইল লাগে। সামান্য এক মোবাইল, অউ বাংলাদেশর সিলেটর কুলাউড়াত বইয়া আমার ভাইয়ে ভিডিও কল দিলে, আমেরিকার হোয়াইট হাউসর কান্দাত বেটায় উবাইয়া যুদি মাতে, হউ বেটারে দেখাইবার ক্ষমতা আছে? মাততায় না বাবাইয়া? আছে নি? দুনিয়ার মানষর বানাইল এক নেটওয়ার্কর মোবাইলর যুদি ক্ষমতা, আল্লায় চাইলে মদিনার রওজা শরীফ তনে নবীর উম্মতরে আল্লায় চাইলে দেখাইতা পারইন নি না পারইন নি? ই ক্ষমতা আল্লার আছে নি না নাই? কুনু সন্দেহ আছে নি? কিন্তু আমরা মিলাদো খাড়া অই না নবী আইছইন নি কান কইয়া। মাত বুঝাইতে পারছি না? আমরা মিলাদো খাড়া অই না নবী আইছইন নি। আমরা বিশ্বাস করি, আমরার দুরুদ ও সালাম নবীজির দরবারো আল্লায় পৌঁছাই দিবা। জুরে কইন সুবহান। এখন যুদি আমার কুনু ভাইয়ে কয়, "না, না, না, অত অইল খাড়া অইলাম না, এখন আখতা খাড়া অইতাম।" বুলে, "শুনা ভাই, আগে বুঝ কেনে খাড়া অইছি।" খাড়া অইছি ই সময় ইমাম সাবে নবীর জন্মকালীন কিছু আশ্চর্য কথা হুনাইছিল। মাতউক্কা সাব অকল। আব্দুল আহাদে বানাইয়া কইয়ার নাইক নাই। আপনারার সামনে ইমাম সাবে, "ولما تم من حمله صلى الله عليه وسلم شهران على أشهر الأقوال المروية", ইতা পড়ইন নি সাব? মাতউক্কা। এটা কুনু মেসাবে যুদি কুনাকুনি কইন বুলে, "না, না, ইতা কিচ্ছু কাম নাই, আইও একবার জানা", বুলে, "শুনা ভাই নি, একটু কষ্ট করি পড়িলাও অখান।" মাতইন না, একটু কষ্ট করি অখানতা পড়িলা রে ভাই, কারণ ইখান পড়লে নবীর বাপ কে, বাবার নাম আব্দুল্লাহ, নবী কুন বংশত আইছইন, দাদার নাম কিতা, কুন গোত্রত আইছইন, কত সালো আইছইন, কুন অবস্থায় আইছইন, নবীর দাদা কে, এইন সাধারণ মানুষ আছলা না অসাধারণ মানুষ আছলা, ইতা বউত মাত আছে, মাতইন না সাব। নবীর বংশর মর্যাদা, নবীর বংশর তালিকা, এমনকি নবী কত তারিখ আইছইন, আইয়ামে জাহিলিয়তর তখনকুর অবস্থা কিতা আছিল, ই সময় নবীর মায় কিতা স্বপ্নে দেখলা, নবীর মায় নবীরে পেটো লইয়ার বাদে সাধারণ কুনু স্বপ্ন দেখছইন নি? আব্দুল আহাদর মায় যেলা সাধারণ স্বপ্ন দেখছলা, অতা স্বপ্ন নি? আব্দুল আহাদর কথা কইছি, মানে আমি আমার কথা কইয়ার। আমার মাইয়ে, আপনার মাইয়ে পেটো বাচ্চারে লইয়া বউত গাট্টা গাট্টা আত্তি দেখছইন, গুড়া দেখছইন, ডেকা দেখছইন, স্বপ্নে আইয়া ইগে দৌড়াইয়া কয় বরু না বালিয়া যান। মাতইন না রে বাসা অকল। দৌড়াইয়া বাদর দিন গিয়া মসজিদর মেসাবর গেছ তনে তাবিজ আনা লাগে। আমি মিছা মাতিয়ার নি? তাইলে বুঝা গেল আমরার মা অকলে যেতা স্বপ্ন দেখছইন, নবীর মায় স্বপ্নে দেখছইন, তবে ইতা স্বপ্ন নায়। নবীর মায় কইন, আমি এক একবার, এক এক রাতিতে, এক এক সময়, এক একটা স্বপ্ন দেখতাম। দুনিয়ার কুনু সাধারণ মানুষ নায়, আল্লার সৃষ্টির শ্রেষ্ঠ মানুষ নবী রসুল অকলরে স্বপ্নে দেখতাম। এরারে দেখতাম লম্বা লম্বা, সুন্দর সুন্দর। এরা আমার সামনে খাড়াইয়া কইতা, "ও আমেনা, ও আমেনা, আপনে বউত বড় ভাগ্যবতী মহিলা, আপনে সাবধানে চলইন জানো, আপনারে স্বাগত জানাইতাম আইছি, আহলান সাহলান জানাইতাম আইছি। মাগো, আপনার পেটর ভিতরে আল্লায় তামাম জগতর সর্দার নবী রসুলর নবী রসুলরে, সাইয়্যিদুল মুরসালিন নবী কামলিওয়ালারে আল্লায় আপনার পেটো আমানত।" নবীর মা আমেনায় কইন, "অতা স্বপ্ন আমি দেখছি।" আর ইমাম সাবে ওয়ালাম্মা তাম্মা তার অতা সারা মাতইন। মাত মনে হয় বুঝাইতে পারছি। ইমাম সাবে ওয়ালাম্মা তাম্মা তো অতা সারা মাতইন, মাততে মাততে গিয়া কইন, নবীর বাপ আব্দুল্লাহ কিলা মক্কাত তনে গিয়া ইয়াসরিব গিয়া মারা গেলা, এর বাদে নবীর মার অবস্থা কিতা অইছিল, কইতে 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 একেবারে শেষে যাইনগি কিতা, آسية ومريم في نسوة من الحظيرة القدسية। একেবারে শেষ কথাত আইয়ইন কিতা, বুলে, যে সময় নবীর মা দুনিয়াত তান সন্তান জন্ম দিলাইবা, অর্থাৎ আমার নবীজি তশরিফ আনিলাইবা, অউ সময় নবীর মায় চাইয়া দেখইন আসিয়া, মরিয়ম, হাজেরা, জান্নাতি হুর গিলমান, জান্নাতি রমণী অকল, এরা নবীর মা আমেনার ঘরো তশরিফ আনছে। এটা বেটা বড় সুন্দর কয়, আমি প্রায় সময় ই গজলটা গাই। আমেনার কুটিরে পুণ্যময়ী নারীরা, মরিয়ম, আসিয়া ও বিবি হাজেরা, মরিয়ম, আসিয়া ও বিবি হাজেরা। স্বপ্ন টুটে আমেনা কিছুই বুঝতে পারেন না, স্বপ্ন টুটে আমেনা কিছুই বুঝতে পারেন না। কুলে হাসে নবী মোর পূর্ণিমার চাঁদ, আমেনার কুলে এলেন নূর নবী চাঁদ, আমেনার এলেন পূর্ণিমার চাঁদ। সুবহানাল্লাহ কইন না। এ পৃথিবীর মানুষ, আমি আমার ঘরর ভিতরে বই থাকছি, অউ সময় গভীর রাত্রিতে আমার ঘরর উপরর দিক তনে, ছাদর দিক তনে এমন সুঠাম দেহি, এমন লম্বা লম্বা সুন্দর সুন্দর এক একজন মহিলা আমার ঘরো আগমন করলা। আমি এরার বায় চাইয়া চিন্তিত অইলাম, মক্কাত ই জাত মহিলা আমি কুনুদিন দেখছি না, ইয়াসরিবো এমন মহিলা কুনুদিন দেখছি না। এই এলাকার কুনু মহিলা নায়, এরা ই বংশর, ই এলাকার কুনু মহিলা নায়। আবার এরার কাপড়ে প্রমাণ দের এরা দূরইরও কুনু মহিলা নায়, কারণ মরুভূমির দেশ, কেউ যুদি দূর তনে সফর করিয়া কাপড় ময়লা অইযায়, বালু লাগিয়া কাপড় ময়লা অইযায়, কিন্তু এরার কাপড়েদি চাইয়া দেখা যায় খুব সুন্দর সুন্দর কাপড়, বুঝা যায় খুব কান্দা তনে আইছইন। আমি তারার দিকে অবাক অইয়া চাই থাকলাম, তারার দিকে যেমনিতে আমি অবাক অইয়া দৃষ্টি রাখলাম, তখন তারার মধ্য অইতে একজনে আমারে জবাব দিলা, "আমেনা গো, ও মা, তুমি আমরারে দেখিয়া চিন্তিত অইও না, অবাক অইও না গো মা। আমরা ই মক্কার কুনু সাধারণ মহিলা নায়, আমরা ই দুনিয়ার সাধারণ কুনু মহিলা নায়। মাগো, তুমার পেটর ভিতরে সাইয়্যিদুল মুরসালিন, নবী কামলিওয়ালা রহমতুল্লিল আলামিনরে আল্লায় আমানত রাখছইন। আর অউ নবীর আগমন দুনিয়াত অইবার সময় অইগেছে। মাগো, দুনিয়ার কুনু মায় সন্তান জন্ম দিবার সময় দাত্রী মহিলা অকলে দায়ী বেটিন্তে আইয়া সাহায্য করইন। আল্লায় তুমি মা আমেনারে সাহায্য করার লাগি জান্নাত তনে আমরারে তুমার সাহায্যর লাগি পাঠাইয়া দিছইন।" অউ অতা ইমাম সাবে কইন, آسية ومريم في نسوة من الحظيرة القدسية وأخذ المخاض فولدته صلى الله عليه وسلم نورا يتلألأ سناه। ইমাম সাবে কইন, আর যে কিছু সময় বাদেউ রাসূলে আকরাম, রাসূলে পাক সাল্লাল্লাহু আলাইহি সাল্লাম মা আমেনার গর্ভ তনে জমিনো তশরিফ আনইন। ই নবী সাল্লাল্লাহু আলাইহি সাল্লাম দুনিয়ার আওয়ার লগে লগে হযরতে আমেনায় কইন, এমন এক নূরর টুকরা, এমন এক নূরর চাঁদ, এমন এক নূরর পুতুল আমি আমেনার পেট তনে আল্লায় জমিনো দিলা। ও দুনিয়ার মানুষ, আমি আমার ঘরো বওয়াত আছলাম, কিন্তু আমার ঘর আছিল আন্দাইর। আল্লার হাবিব ঘরো তশরিফ আনার লগে লগে আমার বাচ্চা মোহাম্মদ দুনিয়াত আওয়ার সাথে সাথে আমার ঘরটা নূরর আলোয় ভরপুর অইগেলো, আলোকিত অইগেলো, বিজলির মতো একটা নূরর চমকানি দিলো। হযরতে আমেনায় কইন, আমি আমার ঘর তনে বইয়া হউ সিরিয়ার শাম দেশর লাল লাল উচা উচা বিল্ডিং অকল আমার নিজর চউখে আমি অন্তনে দেখি। ইগনাইন আব্দুল আহাদর বাফর বানাইল কুনু কিচ্ছার বইর কথা নায়, ইগুলা নবীর সিরতুন নবী, নবীর জীবনীর মাঝে আনা অইছে। সুবহানাল্লাহ কইবা না? অতা হুনিয়া আমরা নবীরে খাড়া অইয়া সালাম দেই। কেনে? বুলে, ই সময়, নবী যে সময় দুনিয়াত তশরিফ আনছিলা, লক্ষ কোটি ফিরিস্তা অকলে নবীর আগমনে খুশি অইয়া নবীরে সালাম জানাইছে। গাছপালা, বৃক্ষলতা, পশু পাখি সব কিছুয়ে নবীরে সালাম জানাইছে। আশা করি কউক্কা, যদি আমরা হতভাগা অকল হি সময় দুনিয়াত থাকতাম আর নবীর আগমন, নবীর পরিচয় ঠিকমতো পাইতাম, তাইলে আমরাও খুশি অইয়া নবীরে সালাম দিলাম অনে নি না না? জুরে আত তুলিয়া কউক্কা, দিলাম অনে নি? আল্লায় যেখান করছইন ভালার লাগি, হয়তো ই সময় আমরা দিলাম অনে, আর না হয় নাও দিলাম অনে। যদি না দিতাম, তাইলে হয়তো আমরা হতভাগা অকল আরো উল্টা দোষী বনিতাম। আইজ 1500 বছর পরে দুনিয়াত আওয়ার বাদে নবীর আগমন হুনি আমরা খুশি অইয়া নবীর উপরে আমরা সালাম দিতে কুনু আপত্তি আছে নি? জুরে কউক্কা, কুনু আপত্তি আছে নি? আগো নবীরে খাড়া অইয়া সালাম দেই, ইয়া নবী। আলাইকা। মদিনা, ওরে প্রাণের মদিনা, মদিনার অলি গলিতে চায় যে মন সেথায় ঘুরিতে, মন ভরে সালাম ভেজিতে, রওজাতে বসে কাঁদিতে, ইয়া নবী। ইয়া রাসূল। ইয়া হাবিব। কে যাও রে মদিনার পথে, এই গোলামদের নিয়ে যাও সাথে, নবীজির রওজা দেখিতে, জান্নাতি রওজা চুমিতে, ইয়া নবী। ইয়া রাসূল। ইয়া হাবিব। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আল্লাহ যাইতে মদিনা শরীফ করে দাও গোলামের তৌফিক। আমরা যে বড়ই অসহায়, আমরা যে বড় অসহায়, কেমনে যাব মদিনায়, ইয়া নবী সালাম, ইয়া রাসূল, ইয়া হাবিব। সালাওয়াতুল্লাহ। نبی تو رکھنی، ہزاروں درود و ہزاروں سلام، بر روح نبی تا بروز قیامت۔ সম্মানিত হাজিরিন, অউ যেন আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জন্মর আলোচনা, নবীজি দুনিয়াত আওয়ার বিষয়টারে সামনে রাখিয়া আমরা যে মনর মাঝে এটা খুশি, দয়া করি বুঝিয়া জবাব দেউক্কা, নবীর জন্মকালীন বিষয় আশয় হুনলে আমরার খুশি লাগে না খারাপ লাগে? মাহফিল কুনু আপত্তি আছে নি? মনো রাখইন, এই মিলাদুন্নবীর মাহফিলর সবচেয়ে বড় শিক্ষা অইলো, যদি আপনে নবীর জন্ম বৃত্তান্ত আলোচনা বা নবীর জন্মকালীন বিষয় আশয় হুনিয়া নবীর প্রতি আপনার মহব্বত অইয়া থাকে, তাইলে আপনার বাস্তব জীবনে নবীর অনুসরণ করা বাধ্যতামূলক। কারণ সিরাতুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ছাড়া কুনু মানুষ জান্নাতো যাইবার কুনু সুযোগ, বড় করি কউক্কা, কুনু সুযোগ। আপনে মিলাদুন নবী মানছইন, আলহামদুলিল্লাহ, কিন্তু সিরাতুন নবী পালন করা ছাড়া, সিরাতুন নবী বাস্তব জীবনে না মানিয়া কুনু উম্মত জান্নাতি অইবার কুনু সুযোগ। এই সিরাতুন নবী, নবীর জীবন আদর্শ, নবীর খাওয়া, নবীর ফিন্দা, নবীর সংসার, নবীর সমাজ, নবীর রাষ্ট্র পরিচালনা, প্রত্যেকটা ক্ষেত্রে নবীরে অনুসরণ। দয়া করি কউক্কা, কারে অনুসরণ? নবীরে অনুসরণ। আর নবীরে অনুসরণ করা মানি সিরাতুন নবী মানিয়া চলা। দয়া করি কউক্কা, নবীরে অনুসরণ করা মানে সিরাতুন নবী পালন ছাড়া কুনু মানুষ জান্নাতি অইবার কুনু সুযোগ। কিন্তু সিরাতুন নবী পাইতে অইলে, সিরাতুন নবী জীবনে পাইতে অইলে নবীর মিলাদ বা নবীর জন্ম ছাড়া পাওয়ারও কুনু সুযোগ। কথাখান পরিষ্কার অইছে নি? এরদায় আমরা নবীজির এক সাইড মানমু, এক সাইড মানতাম না, ইলা না। আমরা নবীজির গোটা জিন্দেগিটা, নবীজির 63 বছরর গোটা জিন্দেগিটা আমরা স্মরণ করার দরকার আছে না নাই? আল্লায় আমরারে বুঝার তৌফিক দিতা, নেক সমুজ দান করতা, কউক্কা আমিন। ভুল বুঝাবুঝি তনে বারইয়া আইতে অইবো, ভুল বুঝাবুঝি তনে বারইয়া আইতে অইবো। ভুল বুঝাবুঝিয়ে বউত ক্ষতি অইযায়, বড় কষ্ট লাগে। আমরা সমাজো ইদানিং এক গুরু মানষে ভুল বুঝাই বুঝাইয়া মানুষরে অতখান পর্যন্ত আগুয়াইছে, বেটায় বক্তব্যও দিলাইছে, শাহজালালের মাজার ভেঙ্গে মাটির সাথে মিশিয়ে দেয়। তারে জিকাইলা না একবার তা পাইলে, বুলে, "ওটা শাহজালালে কিতা দুষ করছইন রে? যেগিয়ে গাঞ্জা খায় পারলে অগুরে ফিটিয়া তারে গাঞ্জা বানাইলা, মাতইন না? যেগিয়ে মদ খায় পারলে অগুরে ধরিয়া একেবারে ঠিক করিলা, বাবা, আমরারেও লগে নিস, আমরাও আছি। যেগিয়ে সেজদা দে পারলে অগুরে বুঝাইয়া অউক আর ফিটিয়া ফারুক অগুরে ফিরানির দরকার।" এক কথায় মাজার কেন্দ্রিক যত গুনার কাম অয়, ইতার পক্ষে আমরা আছি নি সাব? এরার লগে আমরার কুনু সম্পর্ক আছে নি? বরং এরার বিরোধিতা আমরা করি না, করি না? করি, করতাম। কিন্তু বড় দুখ লাগে, মাথাত চুলর উকইন অইছে, অখন উকইন কাটাত গিয়া যদি কেউ কল্লা কাটিলায়, এগুরে মানা যাইবো নি? বলদ মানার একটা সীমা থাকার দরকার। যেগিয়ে গাঞ্জা খায় বেটা, অগুরে পারলে ঠিক করি, শাহজালালর মাজার ভাঙ্গিলতে তোরে কেগিয়ে ই সাহস দিছে? এটা অইলো বউত কঠিন একটা ব্যাপার, আমরা ভুল বুঝাবুঝি খাইলিছি। আল্লায় আমরারে বুঝার তৌফিক দিতা, কউক্কা আমিন। হেদিন বেটার বক্তব্য হুনিয়া আমি আসিছি, উঠিয়া দেখলাম বাক্কা গাট্টা হুজুর, উঠিয়া কর, বাংলাদেশ আর ইন্ডিয়া ছাড়া পৃথিবীর কুথাও মাজার নাই। আমি হুনিয়া বললাম, উন্দালো কিতা চক্কর দিছত নি সারা জীবন? দুনিয়ার কুন দেশে মাজার নাই, তোরে কুন বলদে কইছে? কইছে কুন বলদে, অগুরে ডাকিয়া আনি। আব্দুল্লাহ দে হুনাও নি কিচ্ছু মাতে না, আমি বাস্তব জীবনে দেখিয়া আইয়া মাতি। ভারত বাংলাদেশ মাজার আছে, আর দুনিয়ার কুন দেশো মাজার নাই? অখন ইন্টারনেটো হামাইয়া সার্চ করো, 1925 ইংরেজি পর্যন্ত, 1925 ইংরেজি পর্যন্ত জান্নাতুল বাকি, জান্নাতুল মুআল্লার সমস্ত সাহাবী অকলর কবরর উপরেও গম্বুজ আছিল। সুবহান।